ކޯ ސްޕޮންސަރ ހެބިޓެޓް، ނޮވެލްޓީ ޕްރިންޓަރސް، ވައިޓް ޝޭޑް، ވިންބިޒް، ކޯޒޯ. ގިފްޓް ސްޕޮންސަރ އޭޑީކޭ ޖެނެރަލް ޓްރޭޑިން، ޒިއޮން މޯބައިލްސް، ބޮޑީ ކޮންސެޕްޓް، ފްލޮރިސްޓް، ލެކިއުޓް އޮންލައިން. އައިސީޓީ ޕާޓްނަރ ޕާސަނަލް ކޮމްޕިއުޓަރސް، އެފްއެންޑްބީ ޕާޓްނަރ ދި އޮލިވް ގާޑެން، އޮންލައިން މީޑިއާ ޕާޓްނަރ ވަގުތު. އައްސަލާމު ޢަލައިކުމް. އަޒޯނާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މިރޭގެ ޕްރޮގްރާމްގެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ވަރަށްވެސް ކުޅަދާނަ ފަންނާނެއް. ވަރަށް ހެންޑްސަމް ފަންނާނެއް. އެންމެ ޑައިލޮގަކުން ހަމަ ގައިމުވެސް އިނގިގެންދާނެ މި ބެލުންތެރިންނަށް މި ދައްކަނީ ކޮން ބޭފުޅެއްގެ ވާހަކައެއްކަން. ޒުނާ! އެހެން ބުނެލީމަ އިނގޭނެ އަޅުގަނޑުމެން އެންމެންގެ ދެން ފިލްމީ ދާއިރާގެ ނަމުންނަމަ ރީކޯ މޫސާ މަނިކު. ތެންކް ޔޫ. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. މިހާރު މަޖިލީހުގެ ނާއިބު ރައީސް ދޯ؟ އެކަމަކު އަޅުމެން ޕްރޮގްރާމަށް ގެނެސް މިއިންދީ ހަމަ ފިލްމީ ދާއިރާގެ ހަމަ ވަރަށް ލޯބިވާ ފަންނާނެއްގެ ގޮތަށް. އެހެންވީމަ އެގޮތަށް އަދި ބޮޑަށް ހަމަ މި ޕްރޮގްރާމްގަ ހައިލައިޓް ކޮށްލާނީ ވެސް އިންޑަސްޓްރީގެ ވާހަކަ. މިހާރު ދެން ވަރަށް ބެލުންތެރިންނާ ވެސް ދުރުގަ އިންޑަސްޓްރީ ވައިސް ގޮތް ތި އުޅެނީ ދޯ؟ ކިހިނެއް އެންމެ ފުރަތަމަ މި އިންޑަސްޓްރީއަށް ވަދެވުނީ؟ ލަވަ ކުޅެން، ފިލްމް ކުޅެން؟ އަޒްލާ ކިހާ ދުވަހެއް ފިލްމް ކުޅެން؟ ކޮންމެސް ވަރަކަށް އަހަރު ކޮޅެއް ވެއްޖެ. ކިހިނެއް ވަދެވުނީ؟ ފެމިލީ ތްރޫކޮށް ދޯ؟ އެހެންތަ؟ މޫސަމެން ފިލްމީ ދާއިރާއަށް ވަންއިރުގަ ފެމިލީއަކު ނޯވޭ އެކަހަލަ ކަމެއް. އަދި މިހާރުވެސް ފެމިލީއަކު ނޯވޭ. އަސްލު ފިލްމީ ދާއިރާއަށް ވަދެވުނީ ވަރަށް މަޖާކޮށް. އޭރުގަ މި ފިލްމީ ދާއިރާއަށް ވަނީ މާލޭގަ އެ ކާނިވަލެއް ހަދައިގެން އުޅުނު ދުވަސްވަރެއް. އެއީ މިހާރު ޓީވީ ކޮށި އޭރު ރެހެންދި ފްލެޓްތައް ހުންނަނީ. އެތާނގަ އުޅުނުއިރުގަ އެތަނުގަ ނިމާލްމެން، ދޮންއަންނާރޭމެން އެތަނަށް ފިލްމެއް ނަގަން ގޮސް އުޅުނީ. ދެން އުޅެނިކޮށް އެތާނގަ އޭރު މޫސަވެސް އެއްކަލަ ފިހާރައެއް ހިންގަން ވިޔަ. އެތަނުގެ ފިހާރައެއް ހަދާ އުޅުނީ. އެތާ އުޅެފަ އެމީހުން ކާރި ބުނީ ނުކެރޭނެ ފިލްމެއް ކުޅޭކަށް. އަހަރުން ކާރި އަހާކަށް، އަހަރުން ކާރި ނުޖެހޭނެ މާގިނަ ތި ވާހަކަ ދައްކާކަށެއް. ކިޔާފަ ދެން އެހެން ސަމާސާއަކަށް އެމީހުންނާ ވާހަކަ ދެއްކި ދޮންއަންނާރޭމެންނާ. ވާހަކަ ދައްކާ ގޭގަ ހުއްޓާ މި މީހުން އައީނު ބަލާ. ހަމަ އެވެސް ކަލޭ ހިންޓެއް އެއްޗެއް ނުދީ. ނުބުނެ އެއްވެސް އެއްޗެއް ނުބުނެ ގެޔަށް އައިސް ބުނޭ މޫސަ ފިލްމު ކުޅެން ވެގެން އެދުވަހު ބުނީމެއްނުހޭ އެހެން ވެގެނޭ މީ. އަހަރުން ބުނީ ތީ ދެން ވަރަށް ހެއްވާ ކަމެއް ނޫން ތި ގޮތަށް މީހުން ކަންތައް ކުރާ. ބުނި ބުނި ދެން ތީ ވަރަށް އަނގައިގަ ވަރުނެތް މީހަކަށް ދޯ ވާނީ ތި ކަހަލަ ފޮނި ކަނޑާފަ ނުގޮއްސިއްޔާ. ދެން ދޮންއަންނާރޭ އަސްލުގަ ބުނެގެން ދޮންއަންނާރޭ ސުޖާޔާ. ފިލްމީ ދާއިރާ ނަމަ އަހަރުމެން މި ކެމެރާ ސުޖާ. ސުޖާޔާ ދެމީހުންނާ ދެން އީސަޔާ އެންމެން ވެގެން ގޮސް އެ ވާހަކަ ދެއްކި ދެއްކި. ދެން ހިތަށް އަރާފި އެމީހުން ކުރިމަތީގަ ދެން ލަދެއް ގަންނާނެ ބުނާ ބަހުގެ އިތުބާރު ނުހިފެއްޓި ދެން ދާނީއޭ އެހެން ހިތަށް އަރާ ދެން ގޮސް އެމީހުން ދެ ޑައިލޮގަކާ އެއްޗެހި ލިޔެގެން އައިސް. އެމީހުން ވަރަށް ތައްޔާރު. އޭރު ދެ މޫސަ އެމީހުން ބޭނުންވަނީ ފިލްމީ ދާއިރާ ނެރެން. އޯކޭ. ފުޓްބޯޅަ ކުޅޭ ކުޑަ މޫސަޔާ، އަނެއް މޫސަޔާ ދެން. އޯކޭ. ދެން ކުޑަ މޫސަޔާ ނުދިޔަ. ދެން އަހަރެން ދިޔައީ ގޮއްސަ ދެން ފިލްމު ކުޅުނީ. އެންމެ ފުރަތަމަ ފިލްމު ކުޅުނީ. ދެން ދުވަހަކު ހިތަށް އެރިތަ ފިލްމް ކުޅޭނަމޭ ނޫނީ މި އިންޑަސްޓްރީން ފެނިދާނެ؟ ދެން ދުވަހަކު ހިތަށް އަރާކާ ކަންތަކެއް ނޫން ދޯ ވަނީ. އޭރު ވާގޮތަކީ މިހާރު ނަމަ ވަރަށް ގިނަ ކުދިން އިންތިޒާރު ކުރާނެ ފިލްމީ ދާއިރާގެ ރޯލެއް ލިބޭތޯ ބަލަން. ނޫނިއްޔާ ޓީވީން ފެންނަން. އެ މިހާރަށް ގޮތަކަށް ނޫން. އޭރު ވަރަށް ލަދުވެސް ގަނެ. ދެން އޭކަ އެހާ ބޮޑަކަށް މި ރާއްޖޭގެ ފިލްމީ ދާއިރާ އޮތިއްޔަކީ ނޫން. މިހާރު ތި ގެންގުޅޭ ކަހަލަ އިކުއިޕްމަންޓް ހުރިއްޔަކީ ނޫން. އިފެކްޓެއް ހެދެނީކީ ނޫން. މޭކަޕް ކުރެވެނިއްޔަކީ ނޫން. ދެން އެކަމުވެސް އެ އިންޑަސްޓްރީ ދެން އޭރު ހިތަށް އެރި ފުރަތަމަ ފިލްމު ފަށާފަ ހިތަށް އެރި މީ ރަނގަޅު ކަމެކޭ ރަނގަޅަށް ކޮށްލަން. ފުރަތަމަ ފިލްމު ކުޅެން ވެގެން އެކަ ޝޫޓިންއަށް ނިކުމެލާ ދެން ވަރަށް ލަދުގަނެ މީހުން ބަލާ ހަދާ. ދެން އާދައިގެ ކުޑަކުޑަ ކެމެރާއެއް ބާންދައިގެން އެ ވީސީއާރަކަށް ގުޅައިގެން ވަރަށް ހާލުގަ އޭރު އެކަން ކުރީ އަސްލުގަ. އޭރު ގާތްގަނޑަކަށް އުމުރުން ކިހާ ދުވަހެއް ވެދާނެ؟ އުމުރުން އޭރު ގާތްގަނޑަކަށް އެއީ 26، 27 އަހަރު، 20 އަހަރު ވަރު ވާނެ. މިހާރަކު ހަމަ ދުވަސްވެފައެއް ނޫނޭ މި އިންދިޔަކީ. އެއްވެސް ވަރަކަށް ހަމަ ސިފައަކަށް ނާދޭ ބަދަލެއް. މިހާރު އޭރުވެސް ހަމަ ވަރަށް ހެންޑްސަމްކޮށް އަބަދުވެސް ފެންނަނީ ދޯ. މިހާރު ދެން 50 ޕްލަސް ވެފަ ތިބޭނެ. އެއީ އަސްލުގަ ފިލްމީ ދާއިރާ ވަން ގޮތް. ދެން އޭރުގަ ވަދެފަ ދެން ފިލްމު ކުޅެން ފެށިއިރުގަ ދެން އެކަމަށް ތިބި މީހުން، ޖަމްބު ހަސަނާ، އައްސަދާ، ދަރާ ރަޝީދުއާ، ނިމާލުއާ އެ މީސް މީހުން އޭރު ފިލްމުތަކުން ފެނިފަ އޮތީ. އެހާކަށް ބޮޑަކަށެއް ނޫން. ދެން އެ މީހުން މިހާރު ހަމަ އެ ހިފާއްޓަނީތާ. ދެން އެ ގޮތަށް އަނެއްހެން ބަލާފިޔާ ވަރަށް އެ އިނގުންތެރި މީހުން. ދެން އެ ކެމެރާގެ ފުރަގަހުގަ މި އެންމެ އަނެއް ޕައިނިއަރެއް ގޮތަށް އުޅުއްވަނީ އަނެއް މުސްތަފާ. ބޮޑުފަންބޮޅުގެ މުސްތަފާޔާ، ދެން އަނެއް ރަމީޒުއާ، ދެން އައިސް އީސަ ޝަރީފް، ދޮންއަންނާރޭ، އެމީހުން ކެމެރާގެ ފުރަގަހުގަ ޝުޖާ. ދެން އެހެން ގޮސް އެކަހަ ގުރޫޕެއް އުޅޭނެ. ދެން އެމީހުން އުޅެނީ. މާނަ މާ ބޮޑު އިންޑަސްޓްރީއެއް ގޮތަކަށް ނޫން އޮންނަނީއަކީ. މިހާރު މި ލިބޭ ކަހަ އާމްދަނީއެއް ވެސް ނުލިބޭ. ދެން ވަރަށް ހާލުގަ އޭތި ފަށާގަތީ. މިހާރު މިތާނގަސް ކިހާ ލައިޓަކާ އެއްޗެހި ޖަހާ ކިތައް ކެމެރާއެއް ބުރަ އަހަރުމެން އެއް ކެމެރާ އެއްކޮޅުން އެ ޝޮޓް ނަގާފަ، އަނެއްކާ އެ ކެމެރާ ހިފައިގެން ގޮސް އަނެއްކޮޅުގަ ބަހައްޓާ ހަމަ ނަގާފަ. އާދައިގެ ހޭންޑް ކެމް އެއްޗެހި ގެންގުޅެނީ ވެސް. އޯކޭ. އޭރު ދެން އެއްވެސް ވަރަކަށް ތި އިންޑަސްޓްރީ ވަނުމުގެ ކުރިން ތިބުނި އެހާ ބޮޑަކަށް ދެން ހިތަކަށް ވެސް ނާރޭ ދޯ. އަނެއް އޭރުގެ ފޭވަރިޓަކީ ކޮބާ؟ މިސާލަކަށް އޭރު އެއްވެސް ވަރަކަށް ބަލާ އުޅުނިންތަ ދިވެހި ޑްރާމާ؟ ނުވެސް ބަލާ. ނުވެސް ބަލާ. އޭރުގެ ފޭވަރިޓް ނުވެސް ބަލަން އޭރުގަ. އަނެއް ވަކި ނޭނގެ ދެން. ދެން އަންހެނުންގެ ތެރޭގަ އޭރު އުޅެނީ މި އިތުބާރު ކުރާށޭ ކިޔާފަ އޮންނަ ލަވައެއް އޮންނާނެ. އެ އިރުވައި އާސިފާ ޓީވީ މޯލްޑިވްސުން ހަދާ. ދެން އޭރު ވަރަށް މަޖާ ޔޫސޭ ވެސް އޭރު ކޮންމެސް ބައެއް އެއްޗިހި އުޅޭ ކަންނޭނގެ. އެހާ ބޮޑަކަށް ނޫން ކަންނޭނގެ، ކުޑަކުޑަކޮށް އުޅެނީ. ދެން އެކަމަކު މި ރަމީޒާޔާ. ރަމީޒާއަކީ މޫސަ ފުރަތަމަ ފިލްމު ކުޅުނީ ނިމާލް ވައިފް. ރަމީޒާއަކީ ކުޅުނީ. އޭރަކު ދެން ނޫޅެ މާގިނަ މީހުންތަކެއް ވެސް އެހެނެއް. ވަކި ފިލްމު ބަލާކަށް ނޫން، ޓީވީއަކު ނުފޮނުވޭނެ އޭރަކު އެވަރަކަށެއް. ކުދި ކުދި ޑްރާމާ އެއްޗިހި ދެން ފޮނުވަނީ. އޭރު އަހަންނަށް ހީވަނީ މޫސަ ފެށިއިރުގަ މޫސަ ހީވަނީ އޭރު ސަޅިބައިސާ ކަންނޭނގެ ކޮންމެސް އެކަހަލަ ސިލްސިލާ ޕްރޮގްރާމެއް ދައްކަން ފަށާފަ ކަންނޭނގެ ރޯދަ މަހު. ލައިކްލީ އެކަހަ ހިސާބު ކަންނޭނގެ. އޭގެ ކުރިން ދެން ނޭނގެ ކޮންމެސް އެ ދުވަސްވަރު ތެރޭގަ ސަޅިބައިސާ އޭރު ދައްކާފަ ހީވަނީ މޫސަ. އޭރު ދެން ތީ ކީކޭ ބުނާނީ؟ ވަރަށް ރީތި ލަވަ ކުޅެފަ ހުރި. ވަރަށް ރީތި ކީކޭ ބުނާނީ ފިލްމްތައް ވެސް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސް ހުރި. އެންމެ ދެން ފާހަގަކޮށްލެވެނީ ފަތިސް ހަނދުވަރު ދޯ. އެންމެންގެ ޒީނާ ދޯ. މިހާރު އެހާ ދުރުގަ އިންޑަސްޓްރީއާ އުޅޭތީވެ މިސްއެއް ނުވޭތަ އިންޑަސްޓްރީ؟ މިހާރު ދުރަކު ނޫނޭ އުޅެނީ. މިހާރު ވާގޮތަކީ އެކަ މި އުޅެން ޖެހޭ ގޮތުން ފިލްމް އިންޑަސްޓްރީއާ ވަރަށް ކާރިކޮށް ނޭ. އެހެންވެގެން މިރޭވެސް މިތަނަށް އައިސް މީނދި ކިތަން ބިޒްނަސް ސަމާސާ ގޮވާލީމަ އައިސް މީނަނީ. މިހާރު ފިލްމީ ކަމެއްގަ ބުނެފިޔާ މޫސަ އަންނަ. އެކަމް މިހާރަކު ވަގުތެއް ނެތް އަނެކަ މިހާރު މި ހުންނަން ޖެހޭ ގޮތުން އަސްލުގަ މިވަގުތަކަށް ފިލްމެއް ކުޅެވޭކަށް ވެސް އަސްލު ނެތް. ހިތަށް އަރާތަ ދުވަހެއްގަސް ދެން އަދި ފިލްމަކުން ފެނިދާނެ؟ އޭ، މާބޮޑު ކަމެއް ފިލްމު ކުޅޭނަމަ އަދި. އަދި ކުޅޭނަ؟ އާ، ކުޅޭނަ. ވަރަށް އުފާވެރި ހަބަރެއް، ވަރަށް އެކްސައިޓް ވެއްޖެ. އަސްލުގަސް ފިލްމު ކުޅެވޭނެ. ދެން މާބޮޑު ކަމެއް ނޫން. މިހާރު ކަންނޭނގެ ކުރިއަށްވުރެ ފަސޭހަވެސް ވާނެނު އެހާ ބޮޑަށް އެކަން އަނެކަތި ކޮށްލާފަ އޮތީމަ. މިބުނީ ފިލްމު ކުޅެފަ ހުރީމަ. މި އެކްޓިންގެ ތެރެއަށް ވަދެގެން މަސައްކަތް ކުރީމަ މި ވަރަށް މަޖާ ކަމެއް އަސްލު. ވަރަށް ގިނަ، އެކަން ވަރަށް ވަގުތު ގިނަ ވަރަށް ގިނަ މީހުން ބުނޭ ވަދެއްޖެއްޔާމު ހަމަ އެޑިކްޓްވާ ދާއިރާއެކޭ މީ. ދެން ރަނގަޅު އޭގެ އެންމެ ރަނގަޅު ކަމަކީ ފިލްމީ ދާއިރާއަށް ވަދެފަ އައްޒަ ހަމަ މޫސަ ދޭ ނަސޭހަތަކެއް އޮންނަ. ފިލްމީ ދާއިރާގަ ކިތަންމެ ގިނަ މީހުންގެ ތެރޭ ކިތަންމެ މީހާގެ ޑިސިޕްލިން ހިފެހެއްޓޭތޯ ބަލާތި. އޭރަށް މީހުން ތާއީދު ކުރާނީ، މީހުން ލޯބިވާނީ، މަޝްހޫރުވަނީ ވެސް އެހެންވީމަ. މޫސަމެންނަށް ވެސް މަޝްހޫރުކަމެއް ލިބިފަ އޮތީ އޭތި ހިފަހައްޓައިގެން. ދެން ވާގޮތަކީ ރާއްޖޭގަ މި ފިލްމީ ދާއިރާގަ މިހާރު އައްޒަ އަމިއްލައަށް ގަބޫލު ކުރަން ޖެހޭނެ. އައްޒައަކީ ސެލެބްރިޓީއެއް، އެހެން މީހުންގެ ސަމާލުކަން ހުންނާނެ. އައްޒައަށް އުޅެވެން ޖެހޭނެ ގޮތްގޮތާ ނޫޅެވޭނެ ގޮތްގޮތާ ހުންނަން ޖެހޭނެ. ދެން މޫސަމެން އަދި މިހާރު މި ގޮތަށް، މިހާރަކު ވެސް މި ބުނި އުޅެލެވޭވަރުގެ ތަނަވަސްކަމަކާ ހެދި، މިސާލަކަށް ކާރަކަށް އެއްޗަކަށް އަރާ، އޭރަކު ބައިސްކަލް ގަނޑެއްގެ މަގުމަތީ އުޅެން ޖެހެނީ، އާދައިގެ ޗެލީ ސައިކަލް ވެސް އުޅެން ޖެހޭ، ދުވާލު ޝޫޓިން ނިންމާ ރޭގަނޑު ގޮސް ކަންމަތީ ފިހާރައިގެ ސޭޓަކަށް ވެސް އިންނަން ޖެހޭ، ދާ އެންމެންނަށް ފެންނަން ވެސް ފެންނާނެ. ސީރިއަސްކޮށް މޫސަ މަސައްކަތް ކުރަމޭ އޭރު ދަރިން ތިބޭ. އެހެންވީމަ އެކަމަށް މަސައްކަތް ކުރާއިރުގަ އެކަމަކު ވެސް މި ބުނީ، އަދި މަޝްހޫރުކަން މަތީގަ ގޮވާލާ ކޮންމެ މީހަކު އަތުގަ ހިފައިގެން ދެވޭ ކަހަލަ ގޮތަކަށް ވެސް ހުރެގެން ނުވާނެ. އެކަން ހިފެހެއްޓިއްޖިއްޔާ މީހާ މަޝްހޫރުވާނެ. ދެން އެހެންވީމަ ކުރީގެ ހަނދާންތަކެއް އާކޮށްލަދިނުން އަޅުގަނޑުމެންގެ މިހާރު މިވަގުތުކޮޅުގެ މަގްސަދަކަށް ވެފަ މިއިނދީ. ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވެއްޖެ މިހާރު ކުރިން ކުޅެލާފަ ހުރި ލަވަތައް މި އަދުގެ ކުރިމަތިން މި ފެންނަން އިނީމަ ހަމަ ލައިވްކޮށް ދޯ އެ ލަވަތަކާ މި ބަލާލަން ކުޑަކޮށް. ހިނގާ ދޯ މައިންޑް ރިފްރެޝް ކޮށްލަން ކުޑަކޮށް. ކޮންމެ ވިންދަކުން ޖަހާ. ދިންމިތާ، ދިންމިތާ. މޭގަ ވިންދު ޖެހުމުން އެ ނަން އިވޭ ނޫންހޭ. މޭގަވަނީ، ލޭގަވަނީ ޒޯލާ. އަޅެ އާދޭ ބައްޕަ ކައިރިއަށް، ދޫންޏާ އާދޭ ކައިރިއަށް. އޭގަ ވަނީ ޖާދުވެއް ފުރުސަތު ދިނުމޭ ދެނީ. އަންނަކަން އިނގޭ، ދަންނަކަން އިނގޭ. ގާތުގަ ކަލާ ހުރީމަ، ސާހިބާ މިރޭ އައީމަ. އޭ މަލާ، ތީ މަލޭ. މީ މަލޭ، ތީ މަގޭ. ފަރިވެފަ ފޮނިވެފަ ދާތި ގޮވާ ހިތްވޭ، އެކީގަ ހިނގާ ހިތްވޭ. ހާދަ ހީވޭ ގޯސްވެދާނެ، އަންނަ ރޯޅި ބީވެދާނެ، ހިތް މި ތެޅެނީ ދޯ. ފޫހި ލޯބީގެ އާރުން ތެމޭ ހިތްވަނީ، ތިކި ދެ ތުންފަތް މިރޭ ފެންބޮވާ ގޮތްވަނީ. އަދި ގޮސް އެއްޗެކޭ ފިންޏަކީ އަނދިރިއަށް އޭގެ ޒާތުން އިވޭ ހިތްތެޅޭ އެބަ މެޔަށް. ކީކޭ ހިތަށް އަރަނީ؟ ދެން ކީކޭ ހިތަށް އަރާނީ؟ އެއްވެސް އެއްޗެކޭ ހިތަކަށް ނާރާ. ނާރާ ހިތަކަށް. އެކަމް މި ނަރާ އެތި ފެނުނީ ވަރަށް އައިބުވާ ގޮތެއްވެ. ވަރަށް ވަރުން މަސައްކަތްކޮށްގެން ލަންކާގަ މީހަކު ގެންގޮސްގެން ދެން މޫސައަކީ ނަރާ މީހެއް ނޫން އެގޮތަށް. އެ ލަވަ ޝޫޓްކޮށްފަ އެދި ލަންކާގަ. އާ، ލަންކާގަ އެ ލަވަ ޝޫޓްކޮށްފަ. އެ ކިތައް ދުވަހުގެ ޕްރެކްޓިސްއެއް؟ އޭ ގާތްގަނޑަކަށް 10 12 ދުވަސް ވޭ ކަމެއްގަ. 12 ދުވަހުގެ ޕްރެކްޓިސް. މިހާ ހަމަ ހަދާ އެއްވެސް ގޮތެއް ނެހެދޭ މޫސަ. ވަރަށް ހާލު ތަންތަނުގަ ރިއްސާފަ އޮންނަނީ. ދެން ވަރަށް ވަރުން އެކަން ހިނގި. އެހެން މޭގެ މާނައަކީ މިސާލަކަށް އެ ލަވައިގެ ރީމޭކެއް މިހާރު ކުޅެލަން ޖެހިއްޖެއްޔާ ހަމަ އެހާ އެފަޓް ލައިގެން ހަމަ ކުޅެވިދާނެ. ދެން ނުވާނެ އެކަމެއް މިހާރަކު އެ. ނުވާނެ. ނަށާގަނެގެނެއް ނޫޅެވޭނެ. ނަށާގަނެގެނެއް. އެކަމް ބީޓު ހުންނާނެ މޫސަގެ. އެކަމް ދެން އެގޮތަށް އެގޮތަށް ނަރަން ވީމަ. ދެން އެ ލަންކާ މީހަކު އޭގެ އަނެއް ކޮރިއޯ ހަދާ. ގިނަ ލަވަތައް ފެނިފަ މިހިރީ ނިއުމާޔާ އެއްކޮށް. ނިއުމާ ސިފަކުރަނީ ދެން މިހާރުވެސް ވަރަށް އެކްޓިވްކޮށް ހަމަ ނިއުމާ އުޅެނީ. ކިހިނެއް މިހާރާ އޭރާ ނިއުމާ ސިފަކުރަނީ؟ މި ނިއުމާއަކީ ވަރަށް އަސްލު އުފެއްދުންތެރި ކުއްޖެއް. ނިއުމާގެ ލަވަތަކާ އެއްޗެއް. އަނެއްކާ ނިއުމާ ނޫނީ މިހާރު ޝިރާނީ އިނގޭ އަނެއް މަރިޔަން ނިޝާ. އެ މީސް މީހުންނަށް ފިލްމީ ދާއިރާގަ ނިއުމާ ދިޔަ ހިސާބަކަށް އޭގެ ދެމިއެއް ނުހުރޭނެ. ނިއުމާގެ މަސައްކަތް އަދި އިސްކޮށް އަމިއްލައަށް މިހާރު ޑައިރެކްޓްކޮށް ޕްރޮޑިއުސް ކުރާ ހިސާބަށް ދިޔަ. އެހެންވީމަ ކެރިއާގަ ވަރަށް މަސައްކަތް ކޮށްފި ނިއުމާއަކީ ހަމަ ހައްގު ޝުކުރު އަދާކުރަން ޖެހޭ މީހެއް. ނިއުމާއަކީ ވަރަށް އަމިއްލަ ފުރަތަމަ ފިލްމު ފަށާގަތީ ވަރަށް ކުޑަކުޑަކޮށް ހުންނާނީ ވެސް. ވަރަށް ކުޑަކުޑަކޮށް. ހީވަނީ ކާނުދީ ބޮޑުކޮށް ހުންނަ ކުއްޖެއް. ވަރަށް ކުޑަކުޑަކޮށް ހުރެގެން. އެކަމް ފަހުން އޭނަ އައިސް މިހާރު ދެން ތަންކޮޅެއް ފަލަވެސްކޮށް ކަންނޭނގެ ހުންނަނީ. ދެން އުމުރު ތަފާތު ވާނެތާ. އެކަމަކު ނިއުމާއަކީ ވަރަށް އުފެއްދުންތެރި، ވަރަށް މަސައްކަތް ކުރާ ވަރަށް ރަނގަޅު ކުއްޖެއް. އެހެން ކުދިންނެއް މި ބުނާހެން މި މަރިޔަން ނިޝާސް މިހާރަކު ނުއެއް ފެނޭ، ޝިރާނީއެއް ނުއެއް ފެނޭ، ވަލީދާއެއް ނުއެއް ފެނޭ. މޫސައަކީ އޭރު ލަވަ ކުޅުނު ވަރަށް ގިނަ މީހުން ވަރަށް ނުފެނޭ. އެކަމް ނިއުމާ އަދިވެސް ހަމަ ފިލްމީ ދާއިރާގަ އެބަ ހިފައްޓާ މިހާރުގެ އެންމެ މި އަނެއް ހިޓު މެއްކާ ބުނާހެން ޒުވާން ކުދިންނާއެކީގަ އެބަ އުޅޭ. އަޒަމެނާއެކީ ހަމަ އުޅެދޭނެ. މިހާރުގެ އެންމެ މިހާރުގެ ކުދިންނާއެކު ހަމަ ލަވަ ވެސް ކުޅެ ހަދާ. އޯކޭ. ދެން ވަރަށް ރަނގަޅު ނިއުމާ ހަމަ ވަރަށް. އޭރުގެ ދެން އެންމެ ކްލޯޒްކޮށް ވޯކް ކުރި ސްޓާރުންނާ މިހާރު އަނެއްހެން އެއްވެސް ވަރަކަށް ކޮންޓެކްޓް އޮވޭތަ؟ ދޭތެރެއަކު އުޅެފަ ނިއުމާމެން އެހެން އުޅެފަ ގުޅާލާނެ. ދެން އަނެއްހެން ރަހުމަތްތެރިކަމުން ގުޅާލާނެ. ވަރަށް ފިލްމީ ދާއިރާގެ ކަމަކަށް ގޮއްސިއްޔާ އެންމެންވެސް ވާހަކަ ދައްކާނެ. އަނެއްހެން ދެން ވަކި އެއްކަލަ އުޅެންޖެހޭ ދާއިރާ ތަފާތުވީމަ އެކީގަ އެ ވާހަކަ މޫސަ މި ބުނަނީ. މޫސަ ފިލްމީ ދާއިރާގަ އުޅުނިއްޔަކީ ފިލްމު ކުޅޭ ކޮންމެ މީހަކާ އަނެއްހެން ލޯބިން ހިތާވެގެނެއް ނޫނޭ. އޯކޭ. އެމީހުންނާއެކީގަ ވަކި އެ ކަންކަން އެގޮތަށް ކުރިއަށް ގެންދެވުނީމަ މި ވާގޮތަކީ އެކަހަލަ ގުޅުމެއް އޮންނަ ކަމަށް އަބަދުވެސް ދެން މީހުން ގުޅާ އުޅެވޭނެ ދޯ. އޭގެ މާނައަކީ މޫސަ އެމީހުންނަށް ނުގުޅޭނެ ކަން. މިހާރު އެކަމް އެމީހުންގެ ކަމެއްގަ ވެއްޖިއްޔާ ފެނިއްޖިއްޔާ ނޫން ހަމަ އެހެން އުޅެފަ ނިއުމާ ވާނެ ދެން އެހެން ހަނދާންކޮށްލާ ދޭތެރެއަކުން ފޯނުވެސް ކޮށްލާނެ، މަގުމަތި ފެނުނަސް ގޮވާލާނެ. ދެން ހަމަ އެހެން މި އަޑެއް ބައެއް ކަހަލަ މުނާސަބަތުތަކަށް މި ބުނި ރަސްމިއްޔާތުތަކަށް ތަންތަނަށް ދާއިރުގަސް ފިލްމީ ދާއިރާގެ މީހުން ކުރިޔާ ހުރިހާ ވެސް ގޮވާނެ ހަމަ ފިރިހެން ކުދިން ވެސް އަންހެން ކުދިން ވެސް. ދެން ނިމާލުއާ ވަރަށް ގިނައިން ދިމާވާނެ އެގޮތަށް. އެހެން ޗެނަލް ދިމާވެފަ ތިބޭ މީހުނާ އެކީގަ ހަމަ ވަރަށް އެއްކޮށް އުޅެލެވޭ. އެ މީހުންނަށް ވާހަކަ ދައްކާލެވޭ. އެކަމް ދެން އަންހެން ސްޓާރުންގެ ތެރޭގަ ވަރަށް މި ޝަކީލާ ފެނުނީމަސް މިހާރު އެހެން އުޅެ ވާހަކަ ދައްކާނެ. އާރިފާ ފެނުނަސް ދިމާވެއްޖާ ހަމަ ވާހަކަ ދައްކާނެ. އަނެއްހެން މޫސަ ވަކި ފޯނުކޮށްގެން ވާހަކަ ދައްކަން އުޅޭ މީހަކު ނޫޅޭ. ކަމެއް ޖެހިއްޖާ އެމީހުންވެސް ގުޅާނެ. ކަމެކޭ ދެން ހުންނާނެ ދެން ރަހުމަތްތެރިކަމުގެ މިސާލަކަށް އެމީހުންގެ ޕާޓީއެއް ބާއްވަނީ، އެމީހުންގެ ފިލްމެއް އޯޕަނިން ބާއްވަނީ، ނޫނިއްޔާ އެމީހުން ފިލްމެއް ކުޅޭއިރު މޫސަގެ އޭގެ ރޯލެއް ކުޅެން އޭގެ ބޭނުންވަނީ. އެކަހަލަ ކަމަކާ ވެއްޖާ ގުޅާނެ. މިހާރު ވަރަށް އޮފާ އާދޭތަ ފިލްމް ކުޅެން؟ އާ، އާދެ. ދެން ހަމަ ނޫނެކޭ ބުނަނީ. މިހާރު ނެތީ ކުޅެން. އެކަމް ކުޅޭނަން އަދި. ހަމަ ޔަގީން. އެހެން އަދި ޗާންސް އެބަދޯ އަދި ހަމަ. ދެން އަޒަ ވިސްނާ އަޒަ ކުޅެން ބޭނުން ކޮންކަހަލަ ރޯލެއް ކަމެއް ނޭނގެ. މިހާރަކު ދެން މި މަރިޔަން ނިޝާމެނާއެކީ ކުޅުން ކަހަލަ ރޯލެއް އަޒަމެނާއެކީ ނުކުޅެވޭނެ. މަރިޔަން ނިޝާ ބުނި މި ހަނދާންވި. އޭރުގަ މަރިޔަން ނިޝާއެކު ދެން ފުދޭވަރަކަށް ލަވަ ކުޅެވިފަ އެބަހުރި. މަރިޔަން ނިޝާއެކު ކުޅެވިފަ ހުރި ލަވަތަކުގެ ތެރެއިން ގިނައީ މޫސަ މަރިޔަން ނިޝާ ފަހަތުން ދުވެފަ ހުރި ލަވަތައް. މީ ދިވެހިންގެ ސަގާފަތުގަ އޮންނަ ކަމެއް. ދިވެހި ސަގާފަތުގަ އައްޒަމެނަށް ހީވަނީތަ ދިވެހިންނަކީ ވަރަށް އަންހެނުންނަށް ގަދަރު ކުރާ ބައެކޭ. ދިވެހި ފިރިހެނުންނަކީ ޚާއްޞަކޮށް އަނެއްހެން އަހަރުމެން ބުނާކަމަށް ވަނީ އަބަދުވެސް އަހަރުމެން ތިބޭނެ އަނބިދަރުވެގެން، އަންހެނުންގެ ދަރުގަ ތިބޭ ބައެއް. އެހެންވީމަ، ފިލްމެއްގަ އަންހެނަކަށް ވުރެ ކުރިއަރާ ދިޔުމަކީ އެ ދިވެހިގެ ތެރޭގަ އައި ބައެއް. އަދި އިންޑިއާގަ ވެސް އެހެން އިންނަނީ. އަންހެން މީހާ ވަރަށް މަދު ފަހަރަކު ފިރިހެން މީހާ ފަހަތުން ދުވާނެ. ފިރިހެން މީހާ ނޫން އަންހެން މީހާ ފަހަތުން ދުވާނެ. ކައިވެނީގެ ފަހުވެސް ހަމަ އެހެން އުޅެނީ. އެހެން ނޫންތަ މިވަނީ؟ އެއީ އަސްލު ކައިވެނި އަނެއް އާރާސްތު ކުރެވޭ ގޮތަކީ ވެސް، އެ ދެމެހެއްޓޭ ގޮތަކީ ވެސް. އައްޒަ މިހާރު މީހަކާ އިނީތަ؟ އިނދެގެން ތިއުޅެނީ؟ އިނދެގެން މިހާރު. އެހެން ވެގެން ނުވާނެ. އިނދެފަ ދެން އުޅޭ. ދެން އެ، އަނެއް އަންހެން ކުއްޖާ އަބަދުވެސް ޖެހޭނީ، އަންހެން ކުއްޖާ ފަހަތުން ފިރިހެން މީހާ އުޅެން ޖެހޭނެ. އޭގެ ދެ ކަމެއް އޮންނާނެ. އެއްކަމަކީ، އޭނަ ފާރަދާން ދުވުން، އަނެއްކަމަކީ، ލޯބި، އަނެއް އެކަން ކުރުން، އަނެއްކަމަކީ، ލޯބިވާކަން ދައްކާގެން ވެސް ފަހަތުން އުޅުން. އޭނަގެ ކުރިއަރާ ނުދިޔުން. އެއީ ފިލްމް، މިހާރު އަސްލުގަ ވަރަށް ގިނަ އަހަރުމެން ފިލްމު ކުޅޭ މީހުން. ވަރަށް ގިނަ މީހުން ދެން މީހުން ޖޯކުވެސް ޖަހާނެ. އަދި އެކަމާ އެއްޗިސް ކިޔާނެ. ދެން ރަނގަޅުތާ ދޯ ހުރިހާ ދުނިޔޭގެ ހުރިހާ މީހުންނަށް އެ އެއްޗިހި ކިޔާނެ. އެއްބައި މީހުން އަދި ބައެއް މީހުން މިހާރު ބައެއް މީހުން މި ބުނާ އެއްޗަކީ އެއްބައި މީހުން ބުނަނީ ތީ ކުރަން ވާވަރު ކަމެއް ނޫނޭ، ތީ ވަރަށް ގޯސް ކަމެކޭ. އެކަމް ހަގީގަތުގަ މި އައްޒަ އަހަރުމެން މި ދައްކާ ދެނީ އަހަރުމެންގެ މުޅި މުޖުތަމަޢު ތެރޭގަ އޮންނަ ގުޅުން. ބައެއް ފިލްމުތަކުގެ ސަބަބުން މީހުންގެ ދިރިއުޅުމުގަ ކަންކަން ކުރިއަށް ގެންދަން ޖެހޭނެ ގޮތުގެ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބޭ. ރާއްޖޭގެ އެންމެނަކީ ހުރިހާ މީހުންނަކީ އަދި ދުނިޔޭގެ އެންމެނަކީ ވެސް އެވަރަށް މި އަނެއް ދިރިއުޅުމުގެ ތަޖުރިބާޔާ ކަންކަމުގެ ތަޖުރިބާ ލިބިފަހުރި ކަމަށް ވާނަމަ މޮޅެތި ޑައިރެކްޓަރުން ހަދާ ފިލްމުތައް ހަދާގެން މިސާލަކަށް މީހަކު ހަދާ ފިލްމު ބަލާގެން މީހަކު ދާން ވެސް ޖެހޭ ވަރަށް އޮބަ އެކަން ކުރެވޭ. އެއީ މޮޅަށް ހެދީމަ މޫސަމެން އެކަން ފަށާގެން އިރުގަ ހެދުން އަޅާނެ ގޮތެއް މީހުންނަކަށް ނޭނގެ. މޭކަޕް ކުރުމަކީ އައިބު ކަމެއް. ތިމާގެ ބައެއްކަހަލަ މި ހިނގާ އުޅުން މީހުން ތެރޭ ވާހަކަ ދައްކާ އުޅުމުގެ ސްޓައިލްތައް މިހާރުވެސް ފިލްމުތަކުގަ ގެނެސްދެމެއްނު އައްޒަމެން އެކަންކަން. އައްޒަމެން ތިތިބެނީ ވަރަށް ރީތިވެގެނެއްނު. މިރޭސް އައްޒަ ތީނދީ ހަމަ ކޮޅުން ކޮޅަށް މޭކަޕް ކޮށްގެން މޫސަ މީނދީ މިގޮތަށް ބާންދާފަ. އެހެންވީމަ، މި އަންހެނުންނަކީ މިސާލަކަށް ގޭތެރޭގެ ދިރިއުޅުން ދައްކާއިރުގަ މޫސަ ހުންނާނެ އެކަހަލަ ޑްރާމާ ކޮޅެއް. އަނބިދަރުވެގެން ދެން އަންހެން މީހާ އެއްކަމެއް ކުރަނީކީ ނޫން. އޭނާ އަންނަ ގޮތަށް އައިސް ހޮރޮންނަނީ މޫސަ މިލިއަން އައިސް ބިސްގަނޑު އަޅާ އަނެއްކަމެއް ކޮށް. އެ ދިރިއުޅުން ފެނުނީމަ ވާގޮތަކީ ދެމަފިރިން ދޭތެރޭގަ އޮންނަ އަންހެން މީހާގެ ވެސް އަމިއްލައަށް އިހުސާސް އޭނަ ލަދުވަ ވެސް އަނބަ ގަންނަން ޖެހޭ. ދެން މި އަނެއްކާ އައްޒަމެން މިހާރުގެ ފިލްމުތަކުގަ އަދި އޭރުގެ މޫސަމެން ކޮޅެއް ހުންނާނެ. ލޯބިވެގެން ވެސް އުޅެން ޖެހޭނެ ވަކި މިންގަނޑުތަކަށް މި ލޯބިވާ އަނބިމީހާޔަށް ކަންތައް ކޮށްދޭން ޖެހޭ ގޮތަށް. އެހެންވީމަ، ރަނގަޅަށް ފިލްމު ކުޅެވޭ ކަމަށް ވަނީ ވިޔަ، އެ ފިލްމުތަކުން ދައްކާ ދެނީ ދިރިއުޅުމުގެ ހާއްސަ. މިސާލަކަށް ނިއުމާ ފަހުން ކުޅުނު އެއްކަލަ ގެވެށި އަނިޔާގެ އެތި. އެވަރު ބިއްދުރަކަށް މޫސަ ނުދާނަ. އާއިލާގެ މީހުން ނިއުމާ ދޯ އެ ފިލްމަށް ކިޔަނީ. ކިހާ އަސްލުގަ ރަނގަޅު އެއްޗެއް އެ. އެ ހިނގާފަ ހުރި ހާދިސާތަކުގެ މައްޗަށް އޭތި ކުޅުނީމަ އެއްބައި މީހުން ފާޑު ކިޔާފާނެ. އެކަމް ހަގީގަތަކީ ޒުވާން ކުދިން، ބޮޑު ފުރާވަރަށް އަރާ އަންނަ ކުދިން، އެމީހުންގެ ބެލެނިވެރިކަމުގަ ތިބޭ ބައްޕަ ދޮން ބައްޕަ މައިންބަފައިން އާއިލާޔަށް އެކުދިންނަށް ދިމާވެދާނެ އެއްޗެއް. މިހާރު މޫސަމެންގެ ދިރިއުޅުމުގެ ސަގާފަތު ހުންނަ ގޮތުން އަންހެން ދަރިން ކާރީގަ ވެސް އަދި ފިރިހެން ކުދިން ކާރީގަ މަންމައިންނަށް މި އަންހެން ދަރިން ކާރީ ބައްޕައިންނަށް ނުދައްކާ ވާހަކަތައް ހުރޭ. މޫސަމެން ޒަމާނުއްސުރެ ވަރަށް ދިވެހިރާއްޖޭގަ އޮތް މި ސަގާފަތުގެ ތެރޭގަ އޮތް ކަމެއް. ދެން ރާއްޖޭގަ ކުރީގަ ތާރީހުތަކަށް ބަލާލިއިރުގަ މީހުންނަށް އެއްޗެއް އުނގަންނާދެ. މިސާލަކަށް ލޯބިވާން ވެގެން މި ކިޔަނީ ރައިވަރު. އެހެންނު؟ ވަލު ތެރެއަށް ގޮސް ދަރުހޮވަން އުޅެނިކޮށް އަނެކަކު ރުކަށް އަރާގެން އިނދެގެން އޭނަ ލޯބިވާކަން މި ކިޔަނީ އެ ދިމާލަށް އޭނަ ކާރި ބުނަން ނުކެރިގެން. ނޫނިއްޔާ މި އަންނަނީ އެރޭންޖް މެރޭޖަކަށް ވެގެން. މި ރައިވަރެއް ކިޔާގެން، ބަނޖެއް ކިޔާގެން، ކާއެއް ކިޔާދާގެން، ޅެމެއް ލިޔެގެން، ފަތެއްގަ އެއްޗެއް ލިޔެފަ ފޮނުވާގެން، އެކަހަލަ ގޮތަކަށް ލޯބީގެ ގުޅުން އައިސް ހުރި. އެހެން ނޫނިއްޔާ އާއިލާގަ މިސާލަކަށް ކަތީބު ނޫނިއްޔާ މި ދަންނަ ކަލޭފާނު ނޫނީ އެދުރު ކަލޭފާނު އޭނަ ހިފައިގެން ގޮސް ތިމަންނަގެ ދަރި އަނެކަކާ ދެވަނީ. ދިވާއިރުގަ ވަރަށް ކާރިން އާއިލީ ގުޅުން އޮވޭ. އެމީހުނަކަށް އޭރަކު ނޭނގެ އެގޮތަށް އެހާ ކާރިން ދެމެންގެ ދެދަރި ހިސާބުން ގުޅުނީމަ މި، ޔާނީ، ދިރިއުޅުމުގަ ނުވަތަ މި، ޔާނީ، ތޮބީ ގޮތުން ހުންނަ ޖެނެޓިކް އެކި މައްސަލަތަކާ އެއްޗެހި ދިމާވެ އެހާ ކާރިން ކައިވެނި ކުރަން ނުވާނެ ކަމެއް. އެކަމަ އެކަ ރަށްރަށުގަ އޮންނަ ކުދިކުދި ކޮމިއުނިޓީތަކު ތެރޭގަ އާއިލީ ގުޅުން ވީހާވެސް ބޮޑަށް އެމީހުން ތެރޭގަ އެ ބާރުތައް ހިފެހެއްޓުމަށްޓަކައި އެކަން ކޮށްފަ ހުރީ. އެ ރާއްޖޭގެ ސޮންކުރީގެ ވެސް ސަގާފަތެއް ނޫން. އެކަމް މިހާރުގެ ފިލްމްތަކުގަ މީހުންނަށް ރައްޓެހިވާން ވީގޮތް އެބަ އެނގޭ، ރައްޓެހިވެގެން އުޅެން ވާގޮތް އެނގޭ. އޭގެ ދެން ތަންކޮޅެއް މައްޗަށް ވެސް ބައެއް ކަންކަން ދޭ. އަހަރުން ގަބޫލު ނުކުރާ މިންވަރަށް ވެސް މިސާލަކަށް ދޭ. އެކަމް އެ އެއްޗިހިތައް ޑައިރެކްޓަރުން ރަނގަޅުކޮށްގެން ގެންދާނަމަ، ފިލްމަކީ ހަގީގަތުގަ ހަމަ ރަނގަޅު ގޮތުގަ މީހުންނަށް ވަރަށް ބޮޑަށް މައުލޫމާތާ މި މެސެޖްތަކެއް ދެވޭ އެއްޗެއް. އެހެންވީމަ، ފިލްމު ކުޅޭ މީހާގެ ވަރަށް އެއްދުވަހު ފިލްމު ކުޅެގެން ވަރަށް މަޝްހޫރު، އަނެއްދުވަހު މަސްތުވާތަކެތީގެ މައްސަލައިގަ ހައްޔަރުކޮށްގެން ގެންގޮއްސަ. އަނެއްދުވަހު ވައްކަން ކޮށްފަ. އަނެއްދުވަހު ގަދަބާރުން މީހަކާ ބެހިފަ. މިސާލަކަށް އަހަރުމެން ބުނަނީ އަންހެނުންނަށް އިހުތިރާމް ކޮށްގެން ރޭޕް ކޮށްގެން ނުވާނެ، އަނެއްކަމެއް ކޮށްގެން ނުވާނެ. އެ ފިލްމު ކުޅެ އަނެއްދުވަހު ގޮސް އަހަރުމެން ގޮސް މީހަކު ރޭޕް ކުރަން ހިފީމަ ކޯޗަކަށް ވާނެ. ރަނގަޅު ވާހަކަ، ހަމަ ހުސް ރަނގަޅު ވާހަކަ. އެކަމު މީހުން ފަހަތުން ދުވާ ވާހަކަ ދައްކައިފި، މީހުން ފަހަތުން ދުވާ ވާހަކަޔާ ޕާސަނަލް ލައިފްގެ ކުދިކުދި ވާހަކަތަކާ އަދިވެސް އިތުރު ގޭމްތައް ކުޑަ ބްރޭކަކަށްފަހު. We have been printing for over 50 years. We are committed Reliable, dependable, trusted. We are Novelty Printers and Publishers Private Limited. ސޯފާ މަރާމާތުކޮށް ހެދުމަށާ ބޭނުންވާ ޖާގަޔަކަށް ފިޓްވާ ގޮތަށް ކަސްޓަމް މޭޑް ސޯފާ، ބީން ބޭގްސް، ގޮދަޑި، ކުޝަން، ބޮލްސްޓާ ހެދުމަށް ވައިޓް ޝޭޑްގެ އެވަރ ސޯ ކުއިކް ޚިޔާރު ކުރައްވާ. ގޭގެ ކުޑަދޮރުތައް ޒީނަތްތެރި ކުރުމަށް ރޯމަން ބްލައިންޑްސް، ވެނީޝިއަން ބްލައިންޑްސް، ވަރޓިކަލް ބްލައިންޑްސް، ބެމްބޫ ބްލައިންޑްސް، ރިންގް ކަރޓަންސް އަދި މަދިރި މެހިފަދަ ތަކެތި ނުވަދެވޭ ގޮތަށް ހަދާފާ ހުންނަ ކުޑަދޮރު ވަރަށް ހެޔޮއަގުގަ ހޯދުމަށްޓަކާ ވައިޓް ޝޭޑްގެ ބްލައިންޑްސް އެންޑް ޝޭޑް ޚިޔާރު ކުރައްވާ. The name on this sleeve means we're the official partner of FC Barcelona. The name on everything else we make means we're the official partner of every you and every me. Of you forgetting her birthday and the way you fix it. We are the official partner of this team's spirit and this one. We are Beko. We're the official partner of the everyday. Excuse. Mobile Tree, Mobile Tree. އަދީބަށް ޖެހޭނު ކޮސްމެޓިކްސް ކޮޅެއް ގަނެލަން ދާންވެސް. މިތާ ބާ އިންޖީނުގެ ފުރަގަހުގަ ކޮޒޯ. އެތަނުން ލިބެން ހުރިހާ އެއްޗެއް. ކޮޒޯ، އެންމެންގެ ކޮސްމެޓިކްސް ޒޯން. Co-sponsor Habitat, Novelty Printers, White Shade, Winbiz, Kozo. Gift sponsor ADK General Trading, Zion Mobiles, Body Concept, Florist, Lecute Online. ICT partner Personal Computers, F&B partner The Olive Garden, online media partner Vagut. ކުދިން ފަހަތުން ދުވާ ވާހަކަ ދެއްކިއްޖެތާ ދޯ ކޮންމެސް ވަރަކަށް. ކިހިނެއް ވަނީ އޭރު ދެން މޫސައަކީ ވަރަށް ގިނަ ކުދިން ހަމަ އެންމެ ހޮޓޭ ބުނާ ވަރުގެ ހަމަ މީހެއް. އެ ވަރަށް ގިނަ ހަމަ. މިހާރު؟ މިހާރު ވެސް ހަމަ އެނގޭ. ދެން އޭރު އަނެއް ބުނި އަދި މައުލޫމާތު ލިބިފައި ގޮތުގަ ވެއްޖެ އޭރު ހަމަ ކުދިންތައް އެކަމް މޫސަ ފެނިގެން މޮޔަވެފަ ހުންނަނީ. ދޯ މި ބުނާ އެހެންތަ ވަނީ؟ ކޮންބަޔަކު ދޯ އަދި ތިކަމަށް އެނގިފަ އިންނަމަ ދޯ އަޅެ ދުވަސްވަރު. ތިކަން އެނގިފަ އިންނަމަ އެ ދުވަސްވަރު. ނޭނގެ. އައްޒަ، އެކަން ވާގޮތަކީ ފެންނަ ކޮންމެ ކުއްޖަކު މޫސަ ކުޅެފަ ހުންނަ ފިލްމަށް މޫސަ އެ ތައުރީފްކޮށްގެން ވާހަކަ ދެއްކީމަ އޭގެ މާނައަކީ ފެންނަ ކޮން ހުރިހާ ކުދިން މޫސަ އަޅާގަނެގެން އުޅެނީކީ ނޫނޭ. އެހެން ވެއްޖެއްޔާމު ކިތައް ކުދިން ޕްރޮޕޯސް ކުރި އެ ދުވަސްވަރު ހަމަ މޫސަ ރީތިވެގެން ނޫނީ މޫސަ ވާހަކަ ދައްކާ ހިތުން ފަހަތުން ދުވޭ ގޮތަށް ގާތްގަނޑަކަށް ގުނާލާފަ މޫސަ ފިލްމީ ދާއިރާއަށް އައިއިރުގަ މީހަކާ އިނދެފި. އިނގޭ ދެ ދަރިން ތިބެ. ފިލްމީ ދާއިރާއަށް އުޅެނިކޮށް ތިންވަނަ ދަރިފުޅު ލިބުނީ. މިހާރު ޓޯޓަލް ތްރީ. ނޯ، ޓޯޓަލް ފައިވް. ޓޯޓަލް ފައިވް ކުދިން. ކާފަ ކިޔާ ތިން ކުދިން ތިބެ މިހާރު. ދެން މޫސަ އެ ވާގޮތަކީ މި މީހަކު ގުޅާ ކޮންމެ ފަހަރަކު ގޮސް އަންހެނުންނާ މައްސަލަ ޖެހިގެން ނުވަތަ އަންހެން ކުދިން ފަހަތުން ގޮސްގެން އެއަށް ޖަވާބުދާރީ ވީމަ ކިހިނެއް ވާނީ؟ މޫސަ އަންހެނުންނަށް ވެސް އަންޑަސްޓޭންޑް ވާނެ، އަންހެން ކުދިން ގުޅާނެ ކަން ވެސް. މިސާލަކަށް އައްޒަ ފިރިމީހާ ވެސް އެނގެން ޖެހޭނެ އައްޒަ މަޝްހޫރުވީމަ ފިރިހެން ކުދިން ގުޅާނެކަން. އެކަމް މިހާރު މޫސަމެން ފިލްމު ފަށައިގެން އިރު ހުންނާނެ މިހެން އަނބުރާ ފޯނު ނަގާ. މޫސަ ފިހާރައިގަ އިނދެ ފޯނު. ހަލޯ، ކާކު ރީކޯ ދޯ؟ ކަލޭ ހާދަ ރީއްޗޭ އިނގޭ ފިލްމު ކުޅުން އިރުގަ ތިމަންނަ ހަމަ ވަރަށް އަޅާގަނެފައި މި ހުންނަނީ. އެ ހިސާބަށް ވާދެ މިހާރު ވާނެ ގޮތަކީ ފޭސްބުކަށް ލެވޭނެ، މި ޓްވީޓް ކޮށްލެވޭނެ. ދެން އެހެން ވެސް އިންސްޓަގްރާމް ކުރާނެ ހުރިހާ އެއްޗެއް އިނގޭނެ. އޭރު އެހާ ތަރައްގީ ނުވީމަ މީހަކު އަދި ހިތާވެ އުޅުނަކަސް ވެސް އިނގޭނެ ފަސޭހަ ގޮތަކަށް. ނޭނގޭނެ، ނޭނގޭނެ. ދިމާލަށް ގުޅާ މި ބުނާނެ މީހަކު ނުފެންނާނެ. މިހާރު މި އަނެއް ދެން އެ ކިޔަނީ ކޯޗެއްތަ ސްނެޕްޗެޓާ ދެން މޫސަގެ ނުވެސް އިނގޭތީ ހުރިހާ އެއްޗިތަކެއް. ދެން އެ ހުންނަ ހުރިހާ އެއްޗިން ކުރިމަތިން ފެނިގެން ވާހަކަ ދައްކާލެވޭނެ. އެހެންނޫނީ އޭނަ ބުނެފާނެ. މޫސަމެންނަށް މިސާލަކަށް ގުޅާ ބުނެފާނެ. އޭ، ހާދަ ރީއްޗޭ ކަލޭ ތިމަންނަ މި ފިލްމެއްގަ މަރިޔަމް ނިޝާ ފަހަތުން އުޅުން އިރު ކާކު ކަމެއް ނޭނގެ. މީހަކު ވާހަކަ ދައްކަމުން އަޑު ބަދަލުކޮށްގެން ވެސް އެހެން ވާނެ. އެހެންވީމަ ގަނޑުކަރެ ޖަވާބު ދޭކަށް ވެސް ދޭއިރު އަނެއްކާ އެމީހާ އެ ވާހަކަ އަޑުއަހާފަ ބަޔަކު އޭތި އޭރު ޓޭޕް ރެކޯޑް އެއްޗިހި ބަހައްޓާސް މީހުން އަޑުއަހާ އެ ވާހަކަ ދައްކަވެސް ވާނެ. ދެން ކޮންމެއަކަސް އޭރާ ނަސީބަކުން މި ފިލްމީ ދާއިރާގެ އެ ޒުވާން އުމުރުގެ މި ބުނީ އެއްކަލަ. އެންމެ ހިޓުކޮށް އުޅުނު ދުވަސްކޮޅާ. ތިބުނާ ހިޓު ދުވަސްވަރު ދިޔައިރުގަ އޭގެ ސަލާމަތް ވެއްޖެ ނަސީބަކުން. އިނގޭ ދެން މި ބުނާ މޫސަ ބެލީ އަސްލުގަ. ނަސީބު ރަނގަޅީ ކަމަށް ބެލެވޭނެ. ނޫން، މޫސަ ބެލީ އައްޒަ ހަމަ މޫސަ ބެލީ ހަމަ ހަގީގަތުގަ ވެސް ފިލްމީ ދާއިރާގަ މި ދާއިރާ ރަނގަޅު ކުރަން މަސައްކަތް ކުރީ. އޭގެ ނަތީޖާ ފެނިއްޖެ. އެހެން ފިލްމީ ދާއިރާ މަސައްކަތް ކުރި މޫސަ މިއަދު ރައްޔިތުން މަޖިލީސްގެ ނާއިބު ރައީސް ކަމުގެ މަގާމަށް މީހުން ބަލައިގެން މި ފިލްމު ކުޅުނު މީ. މުހައްމާ ކަލޯ އިހަށްދުވަހުގެ ހުރިހާ ޖޯކް ފިލްމްތަކެއް ކުޅުނު މީ. އާމިރަކީ މޫސަމެންނާއެކީގަ ލަވަ ހަދާ ރައްޔިތުން މަޖިލީސްގެ ތިން ގޮނޑީގަ މޫސަމެންގެ ފިލްމީ ދާއިރާގެ ތިނެއް ހަތަރު ފަސް މީހުން ކަންނޭނގެ އެބައުޅޭ މިހާރު. އިލްހާމް. ފިލްމު ދާއިރާ ޓީވީން ފެންނަ މީހުން. އެހެން މީހުން ބަލައިގަނެވޭ ފެންވަރެއް އެކަން ކުރެވުނީމަ އެކަން ވަނީ. އެއީ އަސްލުގަ ވަރަށް ރަނގަޅު ކަމެއް. އެކަމް ތިބުނާ އަންނަ ގުޅާނެ މީހުން. ފޮނި ކަނޑާކަށް ނޫން، ހަމަ ހަގީގަތުގަ ސަން ކުދިން ގުޅާނެ. މަގުމަތިން މިހާތަނަށް މި ފެނިގެން މީހަކު އެންމެ ސަޕްރައިޒިންކޮށް ދިން ކޮމެންޓަކީ ކޮބާ؟ މިރޭ އައްޒަ. ކީކޭ ބުނީ؟ ދެންމެ ފަހަރަމުން ބުނީމެން މިތަނުގެ ދެފަ ތިމަންނަ ވަރަށް ނާވަސް ވާހަކަ. އެހެނެއް ނޫން ދެ. އަނެއް ސަޕްރައިޒް މާ ބޮޑު ގިނަ ކޮމްޕްލިމެންޓްސް ލިބިފަ އޮންނާނެ ނުބުނަން ވެގެން. ދެން ހުންނާނެ އައްޒަ ބައިވަރު އެއްޗި ދޯ. އޭރުގަ މި އަނެއް ކިޔާނެ ދެން ވަރަށް ގިނަ މީހުން. އޭތި މީތި ކިޔާ ފިލްމުތަކުގެ ވާހަކަ ދައްކާނެ. ފިލްމު ކުޅެން ފެށިފަހުން ވާހަކަ ދައްކާނެ. އެއީ އޭގެ ކުރީގަސް ދެން މޫސަގެ ހުރި ސިފައިން ހުންނާނެތާ ދޯ. ފިލްމު ކުޅެން ފެށީމަ މީހުންނަށް މީހާ ފެނިގެން ދެން އަޅާގެން އެކާ ގޮތަކުން ދެން ބުނާނެ ފިލްމުތަކުގެ ވާހަކަ ދައްކާނެ. ލަވަ ވެސް ކިޔާނެ ބައެއް ކުދިން. ޚާއްޞަކޮށް އޭރުގަ އަމީނިއްޔާ ސްކޫލް ކުދިން ނިމިގެން މޫސަ އިންނަނީ މާވިޔާ މަގުގަ ތަކަންމަތީ އިންނަ ފިހާރައެއް، މޫސަގެ އަމިއްލަ ފިހާރައެއް. އެތާ އިންނައިރު ދަމުން ދަމުން ކުރިމަތިން ލަވަ ކިޔާފަސް ދާނެ. ބައެއް ސްކޫލްތައް ކުދިން އީޕީއެސް ކުދިން ވެސް އޭރުގަ އެހެން ދަމުން ދާނެ. އަންހެން ކުދިން ބައި ހަދާފަ ގޮސް އެކާ ކަންތައް ކުރާނެ ދެން. އަންހެން ކުދިން މާ ކުރީގަ ދޯ؟ އަންހެން ކުދިން ބައެއް ފަހަރު ހިތަށް އަރާ ދެން މި ކީކޭ ބާ ކިޔާނީ ވެސް ދެން ލަދުން ވެސް ބޯދާ ކުރާ ދެން އެކަމު އޯކޭ ތާ ދެން އެމީހުންނަށް މިހާރު އެމީހަކަށް އޭތި އެއްކަލަ އެޕްރޯޗް ކުރެވެން އެއްގޮތަކަށް އެހެން ދޯ ކިޔާނީ. ކޮށްލާ ދަނީ ދެން. އަނެއްހެން ބުނަންޏާ އެ ފޯރުމެއް ނޫން ދެން އެކަމަށް. މި ފިލްމު ކުޅޭ މީހާ ދަންނަން ޖެހޭނާ. އެ ތަންކޮޅެއް ހަޑިކޮށްދިޔާމަ ދެން އެ ގޯސްވާނެ. ހާއްސަކޮށް އަންހެން ކުދިންގެ ދެން ވަރަށް އެ ކަންތައްތައް ނުވެސް ހުންނާނެ ދޯ. އައްޒަމެންނަށް ކަންނޭނގެ މޫސަމެން ވަރަށް ބޮޑަށް އެކަހަ މި ކަންތައްތައް ދިމާވާ. ދޭތެރެއަކު. ދެން އަނެއް މި ތިބުނީތާ ގޭގަ ހުއްޓާ ހަމަ ބަލާ އިއްޔެ ފިލްމް ކުޅެން ދާން. އަންހެނުން ކައިރި ހުއްދަ ހޯދިންތަ ނޫނީ އަންހެނުން ކީކޭ މިކަމާ ދޭތެރޭ؟ އަންހެނުން ކައިރި އެހި. ކީކޯ ބުނީ؟ އަންހެނުން ބުނީ ދެން ކެރެންޏާ ކުރާށޭ ދެން. އަންހެނުން އަސްލު ހިއެއް ނުކުރޭ ކަންނޭނގެ ކެރޭނެ ކަމަކަށް. ދެން އަންހެނުން މޫސަ އަންހެނުންނާ މޫސަ ވަރަށް އަންޑަސްޓޭންޑް ވެގެން އުޅެނީ. ދެން ފަހުން އޭގެ ތެރޭގަ އަދި ކައިވެނީގެ ބަދަލެއް ވެސް އައި ދެން ދިމާވި ކަންތައްގަނޑަކާ ގުޅިގެން އައިސް މިހާރު ފަހުން. ސަމައި ބަދަލާ އެއްކޮށް. އެ ފަހުން އެ ފިލްމު ކުޅެނިކޮށް ދެން ފަށައިގަނެގެން އުޅެމުން އައިސް އެންމެ އިނީ. ފިލްމީ ދާއިރާގެ މީހަކާ ނޫން ދެން ދިރިއުޅުމުގެ ދިމާވި އެކި ކަންތައްތަކާ ހުރެ ދެން. މިހާރު ވައިފާ ކުޅޭތާ ގާތްގަނޑަކަށް 20 އިޔާސް ވަރު ވަނީ. 20 އިޔާސް؟ އެހާކަށް ވަނީ މި. ދެން އެކީ އުޅޭތާ. އެކަމު އޭނަ އެކީގަ މި ގިނަ ފިލްމު ކުޅުން އިރު އެކީ ދުވަހަކު އޭނަ ދާނެ ޝޫޓިންއަށް ވެސް މޫސަ އެކީ ގޮސް އެކަންކަން ބަލާލާ ހަދާލާ. އަނެއް އިރާދަކުރެއްވިއްޔާ ވަރަށް އަންޑަސްޓޭންޑިން ކޮށްލަނީ ދޯ. އަންޑަސްޓޭންޑް ވާންޖެހޭނު އެހެން ދެން ކިހިނެއް އުޅޭނެ. ދެން އޭނަސް އަހަރެން ފިލްމު ކުޅެ ކޮންމެ މީހަކީ މަ ހިތާ އުޅޭ މީހަކަށް އޭނަ ނިންމާފި ދެ ދުވަހު ވަރިވާން. ގޮތަކަށް. އެ މިހާ ވަރަށް ހަމަ ކޮމްޕްލިކޭޓެޑް. ވިސްނާދެން އަންހެނުންގެ ވެސް ވަރަށް އިނގޭނެ ދެން. އެހާ ލޯންގް ލާސްޓިން މެރިޖެއް އުޅެން އެއް އެޑްވައިސް ދެންޏާމު ކޮން އެޑްވައިސްއެއް ދޭނީ؟ އެންމެ އެޑްވައިސްއެއް ދެވޭ އޮތީ ހުރިހާ އެޑްވައިސްތަކުގެ ތެރެއިން. އިތުބާރު ކުރާށޭ. އިތުބާރު ކުރަން ޖެހޭ. އިތުބާރު އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. ދެމަފިރިން ދޭތެރޭގަ ޝައްކު ކުރަން ފަށައިފިއްޔާ ހަމަ ދިޔައީ. މިސާލަކަށް މި މޫސަ އަންހެނުން ކާރީގަ މީހުން ބުނި މި ފިލްމު ކުޅޭއިރު ހެރިއްޔޭ އޭނަޔާ ގާތްވެފަ ހުންނަ ވަރު. ދެން މޫސަ ބުނި ހިނގާށޭ ދަމާ ފިލްމު ނަގާތަން ބަލަން. ދިޔައިރު ގާތް މިވަނީ ކެމެރާގެ ފްރޭމް ތެރޭގަނު. މިފަރާތުގަ މީހަކު ލައިޓެއް ހިފައިގެން މިފަރާތުގަ މީހަކަށް މޭކަޕް ޖައްސަން އަނެއް މީހަކު ލޮލަށް ފެންޖަހަން އެންމެ ކެމެރާމަނުން ދެ ކެމެރާމަން އަދި ގޭގެ ތެރޭ ނަގަންޏާ ނަގާ އެންމެ އެކަމް ފްރޭމުން ފެންނަނީ. އެހެން ވަނީ ފިލްމު ނަގާތަން ފެނުނީމަ ދެން އަންހެނުން ބުނާ ތީވަރުން ހިނގާ ކަމެއް ދޯ އޮތީ. ދެން ގިނަ މީހުން ސިފަ ފެންނަނީ އެކަނި މާއެކަނި ދެމީހުން ދެމީހުން ތިބެނީ. އޭނަ އެ ފީލް ކުރޭނެ ބަލާ. އޭތާ އެކްޓިން މޮޅު ކަމަކީ އޭނަ ދޯ. މިހާރު ސަސަކާރި ޖީލާ މޫސަ އެހެން ހަދާފާނެ ހަމަ ދޯ ބަލާ. އަޅެ ހަދާލު. މިހާރު ބަލާ. ހަދާލަފާނެ އަސްލު. ހަދާލެވިދާނެ. ކްލޯޒް އަޕް ނަގާފަ ދެމީހުން ކާރި މިހާރު ސަމަ އަޒްޔާ މޫސަ ހަމަ ހެސްކިޔާފަ ލޯބިން ތިބޭ ބަޔަކަށް އަޒްޔާ ގޮތަށް ބަލަން ކެރިއްޖެ މޫސަސް ކެރޭނެ ބަލަން. އެ އަސްލު އެއީ ނޯ އެކްޓިންއަކީ ހަގީގަތުގަ އޭތި ފެނުނީމަ އޭރު މިހާރު އެންމެނަށް ވެސް އިނގޭނެ. މިހާރު ދިވެހިންނަށް އިނގޭނެ. އެކަމަ އޭރު މީހުންނަކަށް ނޭނގޭ. ދެން މީހުން ފެނިގެން އައިސް ބުނޭ، ކަލޭގެ ފިރިމީހާ މިހާރު ތިމަންނަ ވަރަށް ޝައްކޭ އޭނަ އެއުޅެނީ ޔަގީނޭ. ނިއުމާ ނޫނީ މަރިޔަމް ނިޝާ ނޫނީ މި އަނެކަކު ޝިރާނީ. ޔަގީނޭ ގޯހޭ މައްސަލަ ނޯންނާނެ. އެހެންނޫނީ ކިހިނެއް އެހާ ގާތްކޮށް ތިބެނީ؟ އެކަމް މިބުނީ މިހާރުވެސް މޫސަ، އައްޒަ މޫސަގެ ދަރިއަކާ ވަރުވާން. އެކަމް މިހާރުވެސް އާނެ މިބުނީ އައްޒަ އެކީގަ މޫސަ އެކްޓު ކޮށްފާނެ މިވަރު. ކެރެން. ސީން ޖައްސަން ޖެހޭ. މިބުނީ ދާއިރާއިން ހަމަ މި ދުރުވެފަ މި ދާއިރާއިން ލިބުނު ލޮސްއެކޭ ތީ ހަމަ ވަރަށް ބޮޑު. ދާއިރާއިން ލިބުނު ކުރިއެރުމެއް. މީގަ ލޮސްއަކަށް ނުވާ ގޮތަކީ ދާއިރާގަ ތިބި އެހެން މީހުން ވިސްނަންވީ ރާއްޖޭގަ ފުރަތަމަ ރާއްޖޭގެ ފިލްމީ ދާއިރާ ފާޑު ކިޔަމުން ދިޔަ މީހުން. ވަރަށް މޫސަމެން ވަރަށް ނިކަމެތި ކޮށްލި އޭރުގަ. އިނގޭ؟ ހަމަ ހަގީގަތުގަ ވެސް ވަރަށް ނިކަމެތި ކޮށްލި. ވަރަށް ބޮޑެތި ޖޯކު ޖެހި އޭރުގަ ނޫސްތަކުގަ ވެސް ވަރަށް އެއްކަލަ ވަރަށް ޑީގްރޭޑް ކޮށްޖެ. ދެން ސަރުކާރުގެ ތެރޭގަ ވެސް އަދި އޭރުގަ މާ ބޮޑު ސިޔާސީ މިކަހަކަށް މީރު ސިޔާސީ ވާހަކަ ދައްކާކަށް ނޯންނާނެ. އެކަމް ދެން ކިޔާ ފާޑުކިޔަން ތިބޭނެ ދޯ. ހާއްސަކޮށް ނޫސް ލިޔާ މީހުންނާ އެއްޗެހި ވަރަށް ފާޑުކިޔާ ވަރަށް މީހާ ގްރޭޑް ދަށްކޮށްލާ ވާހަކަ ދެއްކި. އެކަމަ ވީ އެހެނެއްނު. އިންތިހާބަކަށް ކުރިމަތިލާން ދިޔާމަސް އަންހެންވެރިންގެ ވޯޓު އެންމެ ގިނަ ލިބުނީ. މީހުން ބަލައިގެން އެއްޗަކަށް ވީ. އޭގެ މާނައަކީ ރަނގަޅަށް އެކަން ކުރެވުނީމަ އެ ވާނެ. އެހެން މޫސަ ވަރަށް އުފާކުރި ކަމެއް ފިލްމީ ދާއިރާގަ އެހާ ބޮޑަށް ކުރިއަށް ދެވިފާ 13 އަހަރު މޫސަ ފިލްމު ކުޅުނީ. އެންމެ ދެން އަނެއްހެން ބުނަންޏާ ވަރަށް އެންމެ ހައިކޮށް އުޅުނު މީހުން ތެރޭގަ އޭރުގަ މޫސައަށް އުޅެވުނު. އުޅެވިފަ ދެން އައިސް މި ގުޅުނު ދާއިރާގެ ތެރެއިން ސިޔާސީ ގޮތުން ވެސް އަދި މި ދިރިއުޅުމުގެ އެހެން މައިދާނުގަ ވިޔަފާރި ކުރަމުން ވެސް އެންމެ ބޮޑު ދިރިއުޅުމުގެ އެންމެ ރަނގަޅު މައިދާނަކީ ދަރިންނާ އެކީގަ ދަރިންނަށް ކިޔަވާދީގެން އެކުދިން ރަނގަޅަށް ބޮޑުވެ، އެކުދިން ބަލަހައްޓާ، އެކުދިންނަކީ ޒިންމާދާރު ބައެއްކަމަށް ހެދި މި ހުރިހާ މަސައްކަތްތައްގަނޑުގެ ތެރޭގަ އުޅެމުން. ދެން ހަމަ މިއަދު މި ހިސާބަށް އާދެވުނީމަ މި ފިލްމީ ދާއިރާގެ މީހުންނަށް މި މިސާލަކަށް ވެސް ޖަހާނެ މޫސަ މަރުވެދިޔަސް އެ ވާހަކަ ދައްކާނެ. އެހެން ވާނެ. ފިލްމީ ދާއިރާއަކަށް ދުރެއް ނޫނޭ. މިބުނީ މާދަމާ ވެސް ހިނގާ އަޒްޔާ އެކީގަ ނަރާގެންފާނެ އެއްކަ ގޮތަށް ވެއްޓޭ ވަރަށް ވެސް. މޫސަ ކެރޭނެ. އެކަމް މޫސަ މިހާރު ބަލާލަން ޖެހޭ ބައެއްކަ ކަންތައްތައް ހުންނާތީ ކުޑަކޮށް މަޑުކޮށްލަނީ. އަދި ނޭނގޭނު ނުފެންނާނެ ކަމަށް ހަމަ އަމީތާބް ބައްޗަން ހާލީ ޑޭވިޑްސަން ސައިކަލަށް އަރާފަސް މޫސަ ސަމަ ހިނގާދާނެ ގޮތަށް. ދެވިދާނެ، ދެވިދާނެ. އެކަމް ބްރޭކަކަށް ދިޔުމުގެ ކުރިން އަޅެ ބެލުންތެރިންނަށް ޒޫނާ ޑައިލޮގް ކޮޅު ޕްލީޒް. ޒޫނާ އެވަރަކަށް ނުކިޔާ. މިހާރު އެހާ އަޑު ދޯ. އެ ޝޮޓް ތެރޭގަ އަންނަ އަސްލު އޭގެ ވާގޮތަކީ އޭތީގެ އެ ފިލްމުގެ ޑައިރެކްޝަން ހަދާފައި އޮތީ މޫސަޔާ އީސަޔާ ފީރޯޒް އަސްތުއާ. މައިގަނޑު ގޮތެއްގަ ހަމަ އަހަރުން ތިން މީހުން ވަރަށް މަސައްކަތް ކުރަން. އޭގެ ވާހަކަ ދައްކާ އައިސާނެކޭ ވަރަށް ބޮޑަށް އޭތި ބަލާނެ. ދެން އައިސްތުއަކީ މޫސަ ވަރަށް އެއްކަލަ އިހްތިރާމް ކުރާ ފިލްމީ ދާއިރާގެ މޫސަ އެންމެ އިހްތިރާމް ކުރާ އަންހެނެއް ގޮތުގަ މަސައްކަތް ކުރި އެކަކީ އައިސްތު. އައިސްތަކީ ވަރަށް މިބުނީ އުފެއްދުންތެރި. އައިސްތު ފުރަތަމަ މޭކަޕް އާޓިސްޓަކަށް އުޅެނީ. އެކަމް މޭކަޕް އާޓިސްޓަކަށް ވަރަށް ބޮޑަށް މި ފީރޯޒް އައިސްތުއަކީ ދިވެހިރާއްޖޭގެ ފިލްމީ ދާއިރާގެ އެންމެން އަބަދު ސެލިއުޓް ކުރަން ޖެހޭނެ މީހެއް. ހަމަ ހުރިހާ ފަހުން ނިކުން ހުރިހާ ކުދިންނަށް ވެސް މަގު ދައްކާދީ ކިޔާދީ. މޫސަމެންގެ އެކްޓިންގެ ތެރޭގަ ވަރަށް ގިނަ އެއްޗިހި އައިސް މިހާރު ދެ އެންގަލަކުން ބަލަނީ. އީސަ ޑައިރެކްޝަން ހަދަނީ. ހަދާފަ އޭތި ބެލީމަ އަންހެނެއްކު އެ ދެކޭ ގޮތް ލޯބީގެ މަންޒަރު ވެސް އެހެން އެއްޗެއް ވިޔަސް އެ އިހުސާސްތައް އެނގޭ މީހަކަށް ކިޔާދޭން ވަރަށް ފަސޭހަވާނެ. އައިސްތަ ނުދާނެ ދުރަކަށެއް. އައިސްތަ މަޑުކުރާނެ އެ ސީންގަ ގިނަ އެކަން ކުރަން. ދެން އައިސްތަ އަދި އައިސްތަ ބަލަންތަ؟ އައިސްތައަކީ ފިލްމެއް ހެދި ތަނަށް ހުރި. ކޮންމެސް ވަރަކަށް ވަރކް ކުރެވިފަ ހުންނާނެ. އައިސްތައަށް ވާނެ މާ ގިނަ އެކްޓިން އަހަރުމެން ވަރަށް ބޮޑަށް. އަސްލު. ލޯބިން ދާސް، އެހެންވެގެން އާސްތަ ދާނެ މާ ކުރީގެ އެއްކަލަ ފްރޭމް ތެރޭ ހުރެ ބައިދާނެ އާސްތޭ ވާ. އާ، ރަނގަޅޭ. ޝޮޓް ޖައްސާއިރުވެސް ހަމަ މި ބަލާލާއިރު ސީން އެގޮތަށް މިގެ، އެގޮތަށް މި، އެގޮތަށް މި އަނެއް އީސަޔާ، މޫސަޔާ، އާސްތެޔާ ތިން މީހުން ވާހަކަ ދައްކާ ފަތިސް ހަނދުވަރު މައްސަލަ އެއްޗިތައް ހެދި. އެހެންވީމަ، އެއްފަހަރު މިހެން ޒޫނާ ކިޔާ ހަޅޭއްލާމަ އަނެއްކާ އޭތި ކަމަކު ނުދޭ ތީގެ ނުފެތޭ. ޒޫނާ ކިޔާ ހަޅޭއްލާ އަނެއްކާ ތީތި ދެން ހީވަނީ ވަރަށް އާދައިގެ ގޮތަކަށް. ދެން އެގޮތަށް އެހެން ހަޅޭއްލަވާ ލަވާ ކަރުން ހަންދާފަ ދެން ގޮސް ޖައްސަ ބަލާށޭ ބުނީމަ އެކެއް ދޭއް ތިނެއް. އެންމެ ރަނގަޅު ދޭތި. ދުވަހަކު އެންމެ ރަނގަޅު ތިން އެއްޗެއް ޖެއްސޭ ތަނަށް ނާދޭ. އެންމެ ރަނގަޅު ދޭތި. ޖެއްސާފަ ނިމުނީމާ ތި ދޭތި ރަނގަޅު އަދި އެކަތި ޖައްސާލާ. އެގޮތަށް އަނެކަތި ކުރަނީ. މިހާރު އެކްޓިންގެ ތެރޭގަ ހުރެ އާންމު ދިރިއުޅުމުގަ މީހާ ގައިގަ ކުއްލިއަކަށް ހުންނަ ކަންތައްތަކަށް ހުންނަ ސްޓޯރީ ލައިނަށް މި އަނެއް ކީކޭ ބުނާނީ ވާހަކައިގެ ތެރެއަށް މީހާ ވައްދާލުމަށްޓަކާ ކުރަން ޖެހޭ ބައެއް އެކްޓު. ކާކު މި ރާއްޖޭގެ ޖިންނިއަކާ، ދިވެހި ރާއްޖޭގެ ޖިންނިއެކޭ ބުނީމަ، ޖިންނި ފެނުނީމަ އެންމެ ބިރުން ވޭނެތިގެން ވެއްޓޭނެ. މޫސަ މި ސީދާ ޖިންނިއަށް ވެގެން ލޯބިން ކުއްލިއަކަށް ޖިންނި ވެގެން އެހެން އުޅުނު މީހެއް. އެހެން ޖިންނިއަކަށް ވާން ކިހިނެއް ވިސްނި މޫސަ އެހެން ޖިންނި ވީ ގޮތެއް. ބައިވެރި ބިރުވެސް ގަނޭ. ކޮއްޓާލި މީހަކު ގޮވާލަފާނެތީ. ޖިންނި ޖިނާ ވިޔަދޯ. ޖިންނިއަކަށް ވެގެން އަނެއްކާ ޖިންނިއަކަށް ވެގެން އައިސް މީހަކާ ލޯބީގެ ގޮތުން ގުޅިގެން އޭނަ މޫސަގެ ދަރިއަކަށް ބަލިވެ އިނދެގެން އެކުއްޖާ ވިހައިގެން އެކުއްޖާ ގެންގުޅެ. ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް އަސްލު. ބިންމާ އިބްރާހިމް ވަހީދު ދެން ވަރަށް މޮޅަށް ލިޔެފައި ވާހަކައެއް އެއީ. ބިންމާގެ ވަރަށް ބޮޑު އަނެކައްޗެއް އެއީ. ވަރަށް މޮޅު މީހެއް ބިންމާއަކީ. ދެން ބިންމާސް ވަރަށް އައިޑިއާ ދިން. ބިންމާޔާ ކުޑަކޮށް ވާހަކަ ދައްކާލީމަ އޭގެ މި އަނެއް ފިލްމުގަ އުޅޭނެ ގޮތް ވަރަށް ބޮޑަށް އެނގުނު. ދެން މީހުންނަށް އޭތި އެގޮތަށް ބަލާ. ޕްރޮޖެކްޓެއް ލިބިއްޖެ ހަމަ ވަރަށް ބޮޑަށް އޭގެ ތެރެއަށް ވަދެގެން އެކަމާ އުޅެނީ. އޯކޭ، އެހެންވީމަ އިތުރު ވާހަކަ އަދިވެސް އެބަހުރި. އަޒޯނާގެ އިންނަ މެއިން ގޭމް ދުވަހަކުވެސް އަދިވެސް އެބަ. އެހެންވީމަ ކުޑަ ބްރޭކަކަށްފަހު ގޭމާއެއްކޮށް ބައްދަލުކޮށްލާނަން. We have been printing for over 50 years. We are committed, reliable, dependable, trusted. We are Novelty Printers and Publishers Private Limited. ސޯފާ މަރާމާތުކޮށް ހެދުމަށާ ބޭނުންވާ ޖާގަޔަކަށް ފިޓްވާ ގޮތަށް ކަސްޓަމް މޭޑް ސޯފާ، ބީން ބޭގްސް، ގޮދަޑި، ކުޝަން، ބޮލްސްޓާ ހެދުމަށް ވައިޓް ޝޭޑްގެ އެވަރ ސޯ ކުއިކް ޚިޔާރު ކުރައްވާ. ގޭގެ ކުޑަދޮރުތައް ޒީނަތްތެރި ކުރުމަށް ރޯމަން ބްލައިންޑްސް، ވެނީޝިއަން ބްލައިންޑްސް، ވަރޓިކަލް ބްލައިންޑްސް، ބެމްބޫ ބްލައިންޑްސް، ރިންގް ކަރޓަންސް އަދި މަދިރި މެހިފަދަ ތަކެތި ނުވަދެވޭ ގޮތަށް ހަދާފާ ހުންނަ ކުޑަދޮރު ވަރަށް ހެޔޮއަގުގަ ހޯދެވުމަށްޓަކާ ވައިޓް ޝޭޑްގެ ބްލައިންޑްސް އެންޑް ޝޭޑް ޚިޔާރު ކުރައްވާ. The name on this sleeve means we're the official partner of FC Barcelona. The name on everything else we make means we're the official partner of every you and every me. Of you forgetting her birthday and the way you fix it. We are the official partner of this team's spirit and this one. We are Beko. We're the official partner of the everyday. އެކްސްކިއުޒް. މޮބައިލް ޓްރީ، މޮބައިލް ޓްރީ. އަދި އެބަ ޖެހޭނު ކޮސްމެޓިކްސް ކޮޅެއް ގަނެލަން ދާންވެސް. މިތާ ބާ އިންޖީނުގެ ފުރަގަހުގަ އިންނަ ކޮޒޯ. އެތަނުން ލިބޭނެ ހުރިހާ އެއްޗެއް. ކޮޒޯ، އެންމެންގެ ކޮސްމެޓިކްސް ޒޯން. Co-sponsor Habitat, Novelty Printers, White Shade, Winbiz, Kozo. Gift sponsor ADK General Trading, Zion Mobiles, Body Concept, Florist, Lecute Online. ICT partner Personal Computers, F&B partner The Olive Garden, online media partner Vagut. އަޒްޔާ ބާތި މޫސަ ކުރަން ޖެހޭ ސުވާލު. އޯކޭ. އަޒްޔާ ގަބޫލު ކުރާ ގޮތަށް ދިވެހި ބަހުން ވާހަކަ ދައްކާތަ މީހުން؟ މޫސަ ފާހަގަކުރެވޭ ފިލްމީ ދާއިރާގަ މި އިންޓަވިއުތަކުގަ ވާހަކަ ދައްކާއިރު އަޒްޔާ ވަރަށް ގިނަ އިނގިރޭސި ބަސް ބޭނުން ކުރޭ. ދޭތެރޭކޮ ކުރެވެނީ. އޯކޭ. މައްސަލަ ނޫން އެއްޔެކޭ. އޯކޭ. އަޒްޔާ އިނގިރޭސި ބަސް ކިޔެވީމެއްނު ދޯ. އިނގިރޭސި ކިޔަވައިގެން އަޒްޔާ އުޅޭތިން ދޯ ބޭނުން. މޫސަ ވަރަށް ފަހުން ދިމާވި ކަމެއްގެ ވާހަކަ ބުނެދެން ބޭނުން. އޯކޭ. މިހާރު އުޅޭ މި އަނެއް ބައެއް މީހުން ވިސްނާ ގޮތް. މޫސަ ކުޑައިރުގަ މޫސަ ވަރަށް ބޭނުންވި ކަމެއް މި މަޖީދިއްޔާ ސްކޫލުން ކިޔަވަން. މޫސަ ވަރަށް ކުޑައިރުގަ ވަރަށް ބޭނުންވި ކަމެއް. ދެން މޫސަ ދާންޖެހެނީ އާލިޔާ ސްކޫލަށް. އާލިޔާ ސްކޫލަށް މޫސަމެންގެން ދެވެނީ މަޖީދިއްޔާ ސްކޫލްގެ ދޮރު ހުރަސްކޮށްފަ. ދެން ހަމަ ކޮންމެ ފަހަރަކު މަޖީދިއްޔާ ސްކޫލް ދޮރުމައްޗަށް ދާއިރު ހަމަ މަންމާ ނުދާނަމޭ. ދެން މަ ބޭނުންވަނީ މަޖީދިއްޔާ ދާން ކިޔާ ރޮއެ ވެއްޓި އެނބުރި. ދެން މަންމަ އަތުގެ ފައިން ދަމާފަ ކަހަލަ ގޮތަށް ގެންގޮސް އާލިޔާ ސްކޫލަށް ވައްދަނީ. ދެން އެކަން ބޮޑުވެގެން މަންމަ ދިޔައީ ގޭދޮރުގަ ތިބި ހުރިހާ ބޮޑެތި ބޮޑެތި މީހުން ކާރި މޫސަ ކުޑައިރު ދިޔާމަ ބުނީ މި މޫސަމެންނަކަށް ނުވަދެވޭނެ، ވަރަށް ގިނަ ލާރިއާ އެއްޗިހި ދައްކަން ޖެހޭ، ބޮޑެތި މީހުންގެ ދަރިން އަހަރެ ވަދެވެނީ. މޫސަމެން ގޭދޮރުން މި ވަދެވޭ. ދެން އެމީސް މީހުން ނަން ކިޔާނެ ކަން މީހުން ނަސީބުތާ. މޫސަމެންނާއެކީ އުޅުނު މީހުންގެ ތެރެއިން ބައެއް މީހުންނާ މަޖީދިއްޔާ ސްކޫލަށް ވަދެވުނު. ދެން މޫސަ އިނގިރޭސި ތައުލީމަށް އެހާ މޮޅެއް ނުވި. އިނގިރޭސި ބަހެއް ވެސް ނުކިޔެވޭ އެހާ މޮޅަކަށެއް. ދެން އަމިއްލައަށް ދެން އާލިޔާ ސްކޫލުގަ ވަކި ވަރަކަށް އުޅެފަ. ދެން މޫސަ ފަހުން އައިސް މި އެހާ ބޮޑަށް ކިޔަވާ ހިތުން މަޖީދިއްޔާ ސްކޫލަށް ނުވަދެވޭތީވެ އުނދަގޫވެ. ދެން އެކަމާ ހެދި އާލިޔާ ސްކޫލަށް ނުދާން ވެގެން އުޅެފަ. ދެން ފަހުން އެންމެން މި ދަންނަނީ އެއްކަލަ ސިޔަރަތު ކިޔާ ތައުފީޤު، ހާޖަރާ ތައުފީޤު. ހާޖަރާ ތައުފީޤު އަނެއްކާ މޫސަ ގެންގޮސްގެން އެގޭގަ ހުރި ސްކޫލެއްގަ ކިޔަވާދީ. ދެން ފަހުން މޫސަ ދިވެހިބަސް ކިޔެވި އަބްދުލް ސޯދިގު ކާރި، ހިސާބު ކިޔެވި ގޭދޮރުގަ އުޅޭ މީހެއް ކާރި ފޮތް ހިފައިގެން ގޮސް މި ދޭތެރެއަކުން ގެޕެއް ދިޔަ އެންމެ ރަނގަޅަކަށް މަޖީދިއްޔާ ސްކޫލަށް ނުވަދެވިގެން ހުރެ މި އަނެއް މިކަން ނުކުރެވި ދިޔަ. ދެން އިނގިރޭސި ބަހަކަށް އެހާ މޮޅެއް ނުވޭ. ދެން ފަހުން ވީ ގޮތަކީ ޖަލުގަ މޫސަ 4 އަހަރު ދިޔަ ވާހަކަ އެންމެން އަޑުއަހާނެތާ ދޯ. އެތާ އިނދެގެން ކިޔެވިން އަރަބި ބަހާ އުރުދޫ ބަހާ. ދެން މި މޫސަ އިނީ ހަމަ ގްރެޖުއޭޓް ވެފަ ހުރި ވަރަށް މޮޅު މީހަކާ އެކީގަ ޖަލުގަ އިނީ ވަކި. އެތަނުން ދެން ކިޔެވި. އެންމެނަށް އިނގޭނެ މިހާރު އެކަން. ކިޔަވައިގެން ނިކުމެފަ ފިލްމް ވެސް ކުޅުނީ. އެހެންވީމަ މި ޑިގްރީ ފެންވަރަށް ކިޔެވުނު. އެހެންނަމަވެސް ޑިގްރީއެއް ނުއެއް ނަގަން. އެއްވެސް ކަހަލަ ތައުލީމީ މަތީ ފާހެއް ނޯންނާނެ، ބަނޑޭރިކަމުގެ ސަނަދު ކިޔާ އެއްޗެއް ނެގި. ދެން ވަރަށް ފަހުން ވީ ކަމަކާ ހެދި ވަރަށް ހިތުގަ ޖެހި މި އައްޒަ ކާރި ވާހަކަ ބުނެދެން. އައްޒަ އިނގިރޭސި ބަސް ވަރަށް ބޭނުން ކުރާ. މޫސަ ދިޔައީ މަޖިލީހުގެ ފަރާތުން ދާދި ފަހުން ބަންގާޅަށް ދިޔަ. ގޮއްސަ ދިޔަ ތަނަށް އައިޕީޔޫ ޓީވީ، އެއީ އިންޓަ ޕާލިމެންޓްރީ ޔޫނިއަންގެ އޮންނަ ޓީވީ. މޫސަ ދިޔައީ ހެޑް އޮފް ޑެލިގޭޝަނަކަށް. މޫސަ ހެޑް އޮފް ޑެލިގޭޝަނަކަށް ދަނީ މޫސަގެ އެތަނުން ކުރާ ސުވާލަށް ޖަވާބު ދީ، އަދި އެތަންތަނުގެ ސްޕީޗް މޫސަ ފެންނަ ވަރަށް ދެވޭތީވެ ދަނީ. ދެން ބޭރު ތަންތަނުގެ އިންނަނީ އިނގިރޭސި ބަސްތައް ބޭނުން ކުރެވޭ. ދެން މޫސަ އޭތި ދީ، އެމީހުން މޫސަ ސުވާލު ކުރީމަ، މޫސަ ދެން ސިޔާސީ ގޮތުން އެ ވާހަކަ ދައްކާނެތާ ރާއްޖެއާ ބެހޭ ވާހަކަ ދައްކާފަ އައިމަ، މޫސަ އޭގެ ވަރަށް ޖޯކު ޖަހާފަ އިނގިރޭސި ބަހުން ވާހަކަ ދައްކައި. މޫސަ މިރޭ އެ ވާހަކަ ވަރަށް އަސަރާއެކީ ބުނަން ބޭނުން. އެންމެނަށް އަދި ފިލްމީ ދާއިރާގެ މީހުންނަށް ވެސް އަދި މި ޕްރޮގްރާމް ބަލާ އެންމެން މޫސައަކީ އިނގިރޭސި ބަހުން މީހުންނަށް އެއްޗެއް ކިޔަވާދޭން ވެގެން މޫސައަކީ އިނގިރޭސި ޓީޗަރެއް ނޫން. އެކަމު މޫސަ ކާރި އިނގިރޭސި ބަހުން ސުވާލު ކުރި މީހާ އޭނަ ދިވެހި ބަހުން އެހިނަމަ ވަރަށް ރީއްޗަށް އޭނަ އެ ވާހަކަ ކިޔާދިނީ މުހެން މޫސަ. އެކަމު އެނގި އޭނަ އެއްވެސް ސުވާލެއް މޫސަ ކުރީމަ، "Can I ask you again?" އެހެނެއް ނުބުނޭ. އެހެން މާނައަކީ މޫސަ އިނގިރޭސި ބަހުން އޭނަ ކައިރި ދެއްކި ވާހަކަ އޭނައަށް އިނގުނީތާއޭ. ދިވެހިންގެ ތެރޭ މިއަދު ކަންކަމުގެ ވިސްނުމާ ފިކުރު އައްޒަ ޒުވާން ކުދިންގެ ތެރޭގަ އަދި ސިޔާސީ ބޮޑެތި ހަރުދަނާ މީހުންގެ ތެރޭ ގޮއްސަ ހުރި ހިސާބު މީހެއްގެ ލައިފުގަ އެމީހަކު އުޅެފަ ހުރި ގޮތެއް. މޫސައަކީ ވަރަށް ނިކަމެތިކޮށް އުޅެ ބޮޑުވި މީހެއް. މިއަދުވެސް މޫސަ ރައްޔިތު މަޖިލިސްގެ އަދި ސިޔާސީ ގޮތުން މި ހިސާބަށް އައިސް ވިޔަފާރިވެސް މޫސަ ކޮށްގެން މޫސަ ދަރިން ބޮޑެތި ކޮށްގެން މިއުޅެނީ އަމިއްލަ ގޮތަކަށް އުޅެނީ. މިހާރު މިއަންނަ އަސްލު ޕޮއިންޓް. އެވާހަކަ ދެ. އައްޒަ ގަބޫލު ކުރަންތަ އައްޒަ ދޯ ތީންދީ ދޯ ރީތި ދޯ ހެދުން އަޅައިގެން ދޯ އަނގޮޓިއެއްވެސް އެބައިން ދޯ ނޫކުލައިގެ ދޯ ހެދުން ލައިގެން ދޯ މޭކަޕް ދޯ ކޮށްގެން ދޯ ތީންދީ އައްޒަ ދޯ. ކިތައް ދޯ މީގެ ހިނގައްޖެ. އައްޒަ ގަބޫލު ކުރަންތަ މީ މިހާރު އުޅޭ މީހުންނަށް ދެއްކިދާނެ ދިވެހި ބަހެއް ކަމަށް. އެހެމަ އިނގިރޭސި ބަސް މީހަކަށް ނޭނގިގެން ވާހަކަ ދައްކާ ތިމާގެ މާދަރީ ބަސް ނޭނގޭ މީހުން މި ފުރަތަމަ އެކަން ކުރަން ވެއްޖެ. އާންމުކޮށް މީގެ ތެރޭ ވާހަކަ ދައްކާއިރު އޭ ދޯ ކޮންތާކުން ދޯ ތިޔައީ ކިހިނެއް ދޯ ކަލޭ ދޯ ތިއުޅެނީ ދޯ ކޮން ދޯ އެއްޗެއް. ދޯޔަކީ ދިވެހި ބަހުގެ އެކަކު އަނެކަކާ ދޭތެރޭގަ ހިނގާފަ ހުންނަ ކަމަކަށް ބާރުދިނުމުގެ ގޮތުން ދޯ ކިޔާ ދެމީހުން އެއްގަލަށް އަރަން ނުވަތަ އަނެއްމީހާ އެއްބަސް ކުރުވުމަށް ނުވަތަ ތިމާގެ ހިތުގައި ޔަގީންކަމެއް އަނެއްމީހަކާ އެއްފަހަރާ ބުނެދިނުމަށްޓަކާ އޭނަ ފަހުމުކޮށްދޭން ބޭނުންކުރާ ބަހެއް ދޯ އެއީ. އެކަމަކު މިހާރު ހަމަ ވަރަށް ގިނަ މީހުން ހަމަ ދިވެހި ބަހުގަ މިދެން އިނގިރޭސި ބަސް ނޭނގެ މި ބުނަނީ އިނގިރޭސި ބަސް ނޭނގިގެން އެކަމާ އަދި މާ ބޮޑަށް ވެގެން އުޅޭއިރު މޫސަމެންނަށް ވެސް ދެން މޫސައަކީ މާ ބޮޑަށް އިނގިރޭސި އެނގޭ މީހެއް. އެކަމަކު ތިމާގެ އަމިއްލަ މާދަރީ ބަހުން ވާހަކަ ދައްކަން މޫސަ ހިނގާ ފިލްމެއް ހަދަމާ އެގޮތަށް. ފިލްމެއް ކިޔާނީ ދޯ. ދޯ. އެ ފިލްމުގަ އުޅޭނީ މިސްޓަ ދޯޔާ މިސިސް ދޯޔާ. ވާހަކަ ދައްކާއިރުގަ އައްޒަ ބުނަންވާނެ، I think you ދޯ މޫސަ ދޯ، you come sometimes ދޯ، we all ދޯ like ރޯދަ ދޯ this month ދޯ. ދެން ހަމަ އެ ހުސް ދޯ. އެ ކޮން ބަހެއްތަ އުޅެނީ ނިކުމެގެން. މިއަށް މޫސަ ޖަވާބު ދޭން ބޭނުންވަނީ. މޫސަ މި ހުންނަނީ އެކަލަ ސިޔާސީ ޕޯޑިއަމެއްގަ ނުވަތަ އެކަހަލަ ތަނެއް ހުއްޓާ މިރޭ ކުއްލިއަކަށް ހިތަށް އެރީ އައްޒަ ފެނުނީ މި ވާހަކަ ދައްކާލާނަމޭ ދޯ. ދޯ. މީ ދެން ދިވެހި ބަސް ހެއްޔޭ ވާހަކައަކީ. މިހާރު މި ބައެއް ފިލްމުތަކުގަ އޭތި އަންނަން ފަށާ. މޫސަމެން ވަރަށް އެދޭ ކަމެއް ދިވެހި ބަހުން ވާހަކަ ދައްކާ ރީތިކޮށް ދިވެހި ބަހުން ވާހަކަ ދައްކަން. އިނގިރޭސި ބަހުން މީހަކު ރަނގަޅު ޒަމާނަށް ތަރައްގީވެގެން ކުރިއަރައި އަންނައިރުގަ މޫސަމެންގެ މި ގައުމުގެ އެންމެ ރަނގަޅު ކަމަކީ ހުރިހާ މީހުންނަށް ވެސް އިނގިރޭސި ތައުލީމު އެނގިގެން ދިޔުން. އެކަމް މި ބުނީ މޫސަމެން ބޮޑުވިއިރު މޫސަމެންނަށް ނުލިބޭ އިނގިރޭސި ތައުލީމުގަ ވަކިން ދައްކަން. އެކަމް މޫސަ މިހާތަނަށް އަމިއްލަ ވިޔަފާރި ކުރަން މިގެންދަނީ ޓްރާންސްލޭޓް ކުރާ މީހަކު ނުގެންދާ. މި ހުރިހާ ކަމެއް މޫސަ ދެން ބޭރު ބަޔަކަށް އުރުދޫ ބަހުން ދިމާވިއްސެ، ތައިލެންޑް ބަހުން ދިމާވިއްސެ، ދެން އައިސް މި ކޯޗެއް އަރަބި ބަހުން ދިމާވިއްސެ، ހިންދީ ބަހުން ވާހަކަ ދައްކަން ޖެހުނަސް، އައްފާ މި މަމަނުނާ ވާހަކަ ދައްކަން ޖެހޭ ގޮތަށް ދައްކަން ޖެހުނަސް އިންޓަރނޭޝަނަލް ބަހެއްތާ އެއީ. އެކަމް މިއަދު މި ބުނީ މީހުންގެ އެއްކަލަ މީހުނާ މީހުން ދިމާކުރުމުގަ ހުންނަ ފެންވަރުތައް މި ބުނީ. މިކަން ކޮށްފި ރާއްޖޭގެ ޓީވީ ޗެނަލްތަކުގަ. މި މީޑިއާއަކީ މީހުންނަށް މިސާލަކަށް ވާން އެއްޗެއް އައްޒާ. ދެން ކީކޭ ކުރާނީ ދޯ؟ ދޯ. އެހެންވީމަ ދިވެހި ބަސްދެކެ ވަރަށް ލޯބިވާ ފަރާތެއް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ދެން އިނގޭ މިނީވެސް ހަމަ ތިކަމާ ވަރަށް ބޮޑަށް ގުޅިފަ. އެހެންވީމަ މިހާރު މިއުޅެނީ އަނެއްކާ ދެން އަދިސް ގޭމެއް އޮތީ ދޯ؟ ދޯ. އާ، ކިޔާ ދޯ. ދެން އޮތީ ދޯ. ހިނގާ ގޭމް ކުޅެލަން ދޯ. އައްދޯ. އެހެންވީމަ މިފަހަރު މިއޮތީ މީގަ އިންނާނީ ލިޔެލާފަ މޫސަ މިހާތަނަށް ކުޅެފަ އިން ތިން ލަވައިގެ ތެރެއިން ތިން ލަވަ އެކަމު އެންމެ މާތް ބަހަށް ބަދަލުކޮށްލާފަ. އެހެންވީމަ ގެސްކޮށްލަދޭންވީ ތީ އަސްލު ކޮން ތިން ލަވައެއްތޯ؟ އެންމެ ފުރަތަމަ ލަވަ ކިޔާދޭ. މީގެ އެއް އެއްޗެއް ކިޔާދަން ފުރަތަމަ. އޯކޭ. ވަޑައިގަންނަވަނީތޯއޭ، ވަޑައިގެން ދެއްވަ ބައްލަވާށޭ، އެއްޗެއް ވިދާޅުވެ ބައްލަވާށޭ، ވީ ނަފްރަތުން އަޅުން ދަނީހޭ އައިސް ބަލާ ބުނެލަ ދީބަލަ އަނގައިން. އެއާ ވައްތަރީ. ރަނގަޅުތަ؟ ދެން ބެލުންތެރިން ބޭނުންވާނީ ރާގަށް އަޑުއަހާލަން. ދެން ރާގަކަށް ނުކިޔާ. ދަނީހޭ އައިސް ބަލާ ބުނެލަ ދީބަލަ އަނގައިން. އެ ނޫންތަ؟ އޭތި ކަމަށް މި ވަރަށް މޮޅު، ވަރަށް މޮޅު. ދެވަނަ ލަވަ. ދެން މި އިންނަނީ ނުރުހުންވެ ވަޑައިގެން ހުންނަވާފަ މިދިމާ ބައްލަވާލެއްވީތޯއޭ ވަރަށް އަތްލާހިތް. ފަރިވެފަ ފޮނިވެފަ ދާތި ގޮވާހިތްވޭ ވަރަށް އަތްލާހިތްވޭ. ލަވަތަ؟ ރާގަ ދޯ. ރާގަކަށް ނުކިޔާނެ ދެން ހުރިހާ އެއްޗެއް. މޫސަގެ ލަވަ ކިޔާ މީހުން އެ ލަވަ ޖިހި ނޫނޭ ހަމަ. ކުޑަކުޑަކޮށް. ފަރިވެފަ ފޮނިވެފަ ދާތި ގޮވާހިތްވޭ، އެކީގަ ހިނގާހިތްވޭ. އެ ނޫންތަ؟ ލަވަ ކިޔަންވެސް ހަމަ އަސްލު އެ ނޫންތަ، އެ ނޫންތަ ލަވައަކީ؟ އެ ލަވަ އެ ހަމަ ވަރަށް މޮޅުކޮށް ތި ހަމަ. ދެން މި އިންނަނީ އަސްތާ ތި ބޭފުޅާގެ މޫނުފުޅޭ ހުވަފެން. ދެން ހަމަ އަސްތާ ތިޔަ މޫނޭ ހުވަފެނުން ދުށީ ރޭގަ ކީމަ މާ ރީއްޗެއް ނުވީތީ. މާ ރީތި ދޯ. އެ ނޫންތަ؟ ވަރަށް ރީތިކޮށް ލަވަ ކިޔާދީބަ ފަހު ލަވަ ގޮތަށް ބެލުންތެރިން. ދެން އަނެއް އެ ލަވަ ވަރަކަށް ނުކިޔާނެ. ހަމަ ކުޑަކުޑަކޮށް. އަސްތާ ތިޔަ މޫނޭ ހުވަފެނުން ދުށީ ރޭގަ. ދެން އިންނަ ތަންކޮޅެއް ނެތް. ހެވިފަ. އަޒޭ ކިޔާ ދެމެހެކި. ދެމެހެކި ކިޔާ. ހެވިފަ އިނީތި. ކިޔާ، ކިޔާ. ހެވިފައި ނީތި ގާތުގާ ނިކަން ލޯބިން. ފެނުނޭ އޮމާން އަތުން ފިރުމާ ތި މޫނުގަ. ދޯ؟ ތިވަރު ހަމަ މޯ ދޭން އިނަފް. ދޯ؟ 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 ވަރަށް، ވަރަށް ފުރިހަމަ ދޯ؟ ހާދަ ދޯ މޮޅޭ ދޯ، އައްޒަ ދޯ ދެން މިހާރު ދޯ. މޫސަ މާ މޮޅު ދޯ އަސްލުގަ ދޯ؟ ލަވަ ކިޔަން ދޯ؟ އަސްލު ދޯ. ދެން އެހެންމަ ދޯ ހިނގާ ދޯ ގިފްޓަކަށް ދާން ދޯ؟ ގިފްޓަކަށް ދޯ ދާންވީ ދޯ؟ އެހާ ރީތިކޮށް ބެލުންތެރިންނާ ހަމަ ލަވަޔާ އެއްޗެއް ހުށަހަޅާދީ ހާ ފުރިހަމަ މި ގޭމް ކުޅެލީމަ ހަމަ. ކޮންމެ ފަހަރަކު ދެބަޔަކަށް މާ ފަހުންނޭ ތިބުނަނީ. އެހެންނަމަ މާ ރީތިކޮށް ކިޔާނަމޭ. އަސްލުތަ؟ މިހާރު ހަމަ ކިޔާލިލެއް ހަޑިއެއް ނޫން، ހަމަ ވަރަށް ރީތި. އެހެންވީމަ އަސްތަ ތިޔަ މޫނޭއާ ފަރިވެފަ ފޮނިވެފަޔާ ދެން ހުރިހާ ލަވަތަކަކަށް ދެން މި އަސްލުގަ ވަރަށް އުފާވެއްޖެ މި ޕްރޮގްރާމަށް އައިސް އެހާ ލޯބިކޮށް ލަވަ ކިޔާދީ ހާ މަޖާ ޓައިމްކޮޅެއް ސްޕެންޑް ކޮށްދޭތީ. މިފަހަރު މިއޮތީ ލެކިއުޓް އޮންލައިންގެ ފަރާތުން މި ގިފްޓް. ލެކިއުޓަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ. We have been printing for over 50 years. We are committed, reliable, dependable, trusted. We are Novelty Printers and Publishers Private Limited. ސޯފާ މަރާމާތުކޮށް ހެދުމަށާ ބޭނުންވާ ޖާގަޔަކަށް ފިޓްވާ ގޮތަށް ކަސްޓަމް މޭޑް ސޯފާ، ބީން ބޭގްސް، ގޮދަޑި، ކުޝަން، ބޮލްސްޓަރ ހެދުމަށް ވައިޓް ޝޭޑްގެ އެވަރ ސޯ ކުއިކް ޚިޔާރު ކުރައްވާ. ގޭގެ ކުޑަދޮރުތައް ޒީނަތްތެރި ކުރުމަށް ރޯމަން ބްލައިންޑްސް، ވެނީޝިއަން ބްލައިންޑްސް، ވަރޓިކަލް ބްލައިންޑްސް، ބެމްބޫ ބްލައިންޑްސް، ރިންގް ކަރޓަންސް އަދި މަދިރި މެހިފަދަ ތަކެތި ނުވަދެވޭ ގޮތަށް ހަދާފާ ހުންނަ ކުޑަދޮރު ވަރަށް ހެޔޮއަގުގަ ހޯދެވުމަށްޓަކާ ވައިޓް ޝޭޑްގެ ބްލައިންޑްސް އެންޑް ޝޭޑް ޚިޔާރު ކުރައްވާ. އެކްސްކިއުޒް. މޮބައިލް ޓްރީ، މޮބައިލް ޓްރީ. އަދި އެބަ ޖެހޭނު ކޮސްމެޓިކްސް ކޮޅެއް ގަނެލަން ދާންވެސް. މިތާ ބާ އިންޖީނުގެ ފުރަގަހުގަ އިންނަ ކޮޒޯ. އެތަނުން ލިބޭނެ ހުރިހާ އެއްޗެއް. ކޮޒޯ، އެންމެންގެ ކޮސްމެޓިކް ޒޯން. ކޯ-ސްޕޮންސަރ، ހެބިޓެޓް، ނޮވެލްޓީ ޕްރިންޓަރސް، ވައިޓް ޝޭޑް، ވިންބިޒް، ކޯޒޯ. ގިފްޓް ސްޕޮންސަރ، އޭޑީކޭ ޖެނެރަލް ޓްރޭޑިން، ޒިއޮން މޯބައިލްސް، ބޮޑީ ކޮންސެޕްޓް، ފްލޮރިސްޓް، ލެކިއުޓް އޮންލައިން. އައިސީޓީ ޕާޓްނަރ، ޕާސަނަލް ކޮމްޕިއުޓަރސް. އެފްއެންޑްބީ ޕާޓްނަރ، ދި އޮލިވް ގާޑެން. އޮންލައިން މީޑިއާ ޕާޓްނަރ، ވަގުތު. މިފަހަރު މިއޮތީ އަޒޯނާގެ އިންނަ ދުވަހަކުވެސް ގޭމާ ހަމަޔަށް ޖެހިފަ. މި ގޭމަކީ ހަމަ މި އަޒޯނާ އަންނަ ހުރިހާ ގެސްޓުންނާ ޖައްސާ ގޭމެއް އަސްލު ކުޅެން. އެހެންވީމާ، މި ގޭމް މީ އަނެއްހެން ބުނަންޏާމުން ދެން އެކި ސުވާލުތައް އެކި ތަންތަނުން ނަގައިގެން ކުރަނީ. ދެން ކުރެވިފަހުރި ކަމެއް ވެއްޖާ ނޫނީ ވެފަހުރި ކަމެއް ވެއްޖާ ޔެސް އެހެންނޫނީ ނޯ ހަމަ ބުނެލަދޭން. ޑީޓެއިލްއަކަށް ދާން ބޭނުންވެއްޖާމުން ދާންވީ، އަޕް ޓު ޔޫ ހަމަ. އޯކޭ ދޯ؟ ދުވަހަކުވެސް ރައްޓެހިވެގެން އުޅުނު ކުއްޖަކާއެކީ ދުއްވާލަން ގޮސް އުޅެނިކޮށް އެކްސިޑެންޓެއް ވިތަ؟ ވި. ވި؟ ރައްޓެހިވެގެން ނޫން، އަންހެނުންނާއެކީގަ. ކޮން އިރަކު؟ ވަރަށް ފަހުން. މަ ހަމަ ފިލްމު ކުޅެނިކޮށް. އަސްލު؟ ވެގެން ފައިވެސް ބިންދައިގެން ދިޔަ، އަންހެނުންގެ ސައިފުން ހަލާކުވެގެން ހޮސްޕިޓަލް ގޮސް އޮތީ. އެ އެއްވެސް ޝޫޓިންއެއްގެ ތެރެއިން؟ ޝޫޓިންއަކު ނޫން. ނޫން. ރޯދަމަހު އަދި. ދެން ކިހިނެއް ވަނީ ދެމީހުން މި އަތް ބިންދައި، ފައި ބިންދައިގެން ގޮސް ވަރަށް ދެމީހުން ދެ އެނދުގަ. ދެމީހުން ދެ އެނދުގަ. ދެ އެނދުގަ ބާއްވައިގެން. އެއް ރޫމެއްގަ. އެއް ރޫމެއްގަ އައިޖީއެމްއެޗުގަ. އަންހެނުން ކަމަށް ކުރިން ދޯ. ހަމަ މި އިންޑަސްޓްރީގެ ބޭރުން ވެސް ހަމަ ފިލްމް ދޯ. އަންހެނުން މިހާރު ރުޅިއަންނަނީ ސައިކަލް ވާހަކަ ދައްކާފިޔާ ވެސް. އެ މިހާރު ސައިކަލް ކޮށްނުދާ ދުއްވާކަށް. އެކަމް ދުއްވާ ހިތުން ބުނާނެ ބައެއް ފަހަރު. އެހެން ދޭތެރެއަކުން ގޮއްސަނީ. ނުދަން މިހާރު. އެއްވެސް ވަރެއް. ބިރުގަންނާނެ މަ ބުނެ ފަހަތަކަށް ނާރާނެ ދުއްވާ ހިތުން އިނދޭ ވަރަށް. އެ އެކަމަށް ޓްރަސްޓް ގެއްލިފަ ދޯ. އެކްސިޑެންޓް ފަހުން. އިތުބާރު ގެއްލިފަ. ދުވަހަކުވެސް ދެކުދިންނާ އެއްފަހަރާ ރައްޓެހިވިންތަ؟ ދެން ދުވަހަކުވެސް މި ކިޔަނީ ހަމަ ކުރިންސުރެ ފަށައިގެން ދޯ. އިންޑަސްޓްރީއަށް ވަނުމުގެ ކުރިންނާ ވެސް އެއްކޮށް. ދެކުދިން އެއްފަހަރާ ރައްޓެހިވިން ހެއްޔޭ؟ ވަރަށް ބެލިން ތިކަން ވޭތޯ. އެކަމަކު ހިއެއްނުވޭ ވެވުނު ހެނެއް. ދެން އެކަކަށް އަނެކަކަށް ނާންގާ އުޅެވޭތޯ އުޅުނު ވަރަށް ކުރީގެ ހަމަ ވަރަށް ޒުވާން އުމުރުގަ. އެހެން އުޅެނިކޮށް ދެން އެކަމަކު ކާކުތޯ ރަނގަޅީ ބަލަން ވެގެން މަސައްކަތް ކުރީ. ރައްޓެއްސެއް ނުވެވޭ. އެހެން އުޅެނިކޮށް ފަޅާނެ އެކަކު ފަޅައިލާތީ ހުއްޓާލީ. ދުވަހަކުވެސް ޕޯޑިއަމަކަށް އަރާ ދޮގެއް ހަދާފަ އޮންނާނެތަ؟ ނަހަދާ. ޔަގީން؟ ނަހަދާ. އާދެ، ހެވިލާފަ ތިބުނީ. ވަރަށް އުފާވެފަ. ދުވަހަކުވެސް އެކުގަ މަސައްކަތްކުރި ތަރިއަކާ ރައްޓެހިވިންތަ؟ ތީ ވަރަށް އެހެން ކާ ސުވާލެއް. ވެވުނުތޯ ފުރަތަމަ ވިސްނާން ޖެހޭނެ. ހަގީގަތަށް ބުނަންޏާ އެކުގަ މަސައްކަތްކުރި ތަރިއަކާ ރައްޓެހިވީ. އެކުގަ މަސައްކަތްކުރި ތަރިއަކާ ރައްޓެހިވީ. އެއީ ދިރިއުޅުމުގެ މައިދާނުގަ. އަނެއް ފިލްމީ ތަރިއެކޭ ނާހަމެއްނު. ފިލްމީ ތަރިއަކާ ރައްޓެހިތޯ ތި އަހަނީ؟ އިނދެގެން އުޅޭ އަނބިމީހާ ވަކި އުސް ތަރި، ފިލްމީ ތަރިއަކާ ރައްޓެހި ނުވާ. އޯކޭ. ދުވަހަކުވެސް ފިލްމެއްގެ އެކްޓްރެސްއަކާ ޒުވާބު ކުރިންތަ؟ މީ ކުޅެފަ ހުރި ފިލްމްތައް ނޫނީ އާންމުކޮށް ކުރަން. އާންމުކޮށް. އެންމެ އާންމުކޮށް ކުރެވެނީ ކާކާ؟ މަރިޔަމް ނިޝާޔާ. ވާގޮތަކީ ނިޝާ ވަރަށް މޮޅުވާނެ. ދެން ހަމަ އެކްޓިންއަށް އައިސް އޭނަ ބޭނުންވާ ގޮތަކަށް ވެދާނެ މޫސަ ލެނބެ. ދެން އޭނަ ބޮޑާ ހާކާނެ މައްސަލައެއް. ދެން އޭނަގެ ހަމަ ހަގީގަތުގަ އޭނައަކީ ހަމަ މޫސައަށްވުރެސް މޮޅުވާނެ. އޭނަ ހަމަ ބުނާނެ ކޮންމެ ފަދަ ކަމެއްގަ ހުރެފަވެސް އޭނަ ހަމަ އެކްޝަން ގޮވީމަ ޑަން މީހާ މުޅިން ބަދަލުވެ ކޮށްލިއަކަށް. ރުޅިއާ ރަތްވެފަ ހުއްޓަސް އެވެ. އަނެއް ލޯބީގެ މަންޒަރަކަށް ހަމަ ޖައްސާ އަން ކޮށްލިއަކަށް އަސް ކޭސާ އެކަ އެކަ އެގޮތަށް އަންނަ ހަމަ އެހެން ވާނެ ހަމަ ވަގުތުން. ހިންދީ ފިލްމުތަކުގަ ބުނާ ގޮތަށް ހާދަ ލޯބިވޭ. ހަމަ އެހެން ބަދަލުވެގެން އަންނަ މީހެއް. އެހެންވީމަ އޭނަ މަރިޔަމް ނިޝާ އެބަ އުޅޭ މޫސައަށް ގޮތް ކިޔާދޭން. މޫސައަކީ ހިތުން ވަރަށް މަތީ މީހެއް ވީމަ ވާނެ ގޮތަކީ ދޯ ނޫޅެމޭ. ދެން އަނެއްކާ ބައެއްފަހަރު ޝޫޓިންއަށް ގޮސް ހަމަ މި އަނެއް އުޅޭނެ ހަމަ ޑައިރެކްޓަރުން ވެސް އިނގޭނެ. ހަމަ ހެސްކިޔާ ޒުވާބުވެސް ކުރަން. ނިޝާ ވެސް ކުރަން. ދެން އަނެއް ނިއުމާ ވެނާ ވަރަށް މައްސަލަ ނުޖެހޭނެ ދެން އެކަމު. އާންމުކޮށް ހަމަ ނިޝާ ލިސްޓުގަ. ވާގޮތަކީ މި ބުނާ ނިޝާ ދައްކަން ރަނގަޅު ވާހަކަ. ނިޝާ މި އަނެއްކާ މި މައްސަލައެއް ދިމައެއް ނުވާނެ. ސީރިއަސް ޒުވާބަކަށް ނުދޭ. ހަމަ ސީރިއަސް ޒުވާބަށް ވެސް ދާނެ. ނުކުޅެން ވެސް ދާނެ ނައްޓާ. ދެމުން ދެކޮޅަށް ވެސް ދާނެ. ދިޔާމަ އަނެއްކާ ފަހުން ގެނެސްގެން ދެމުން އެއްބަސް ކުރުވާ. ޑައިރެކްޓަރ އެހެން ވަރަށް ޕްރެޝަރ ދޯ އަސްލުގަ. ބިންދަން ދާން ކާރި ފުން. ދުވަހަކުވެސް މީހަކު ދިން އެއްޗެއް ނުބަޔަސް ކޭންތަ ވަރަށް މީރޭ ކިޔާ؟ ގަދަކަމުން ކޮންމެ އެއްޗެއް ކާކަށް ނޫޅެ. ނޫޅެން. އާ، ދެން މީހަކު ދޭހާ އެއްޗެއް ނުކަން. މޫސަ ކެވޭކާ އެއްޗެއް ދޭން ވާނީ ވެސް. އެވަރު ބަލާފަތާ ދޭން ދެން ތީ އަސްލު ތި ވާހަކަ ބަދަލުވެގެން ތި އަންނަނީ. ފިލްމީ ދާއިރާގެ ދެން ވާހަކައެއް ގޮތުގަ ތި ބުނަނީ ލޯބިވާ މީހާ ގެނެސް އަނގަޔަށް އެކަ ބުނާ މި އަނެއް ކަދުރޭ ކިޔާފަ ހަބަރު ލިޔަސް ކާނަން. އެ ހިސާބަކަށް މީހަކު ދެކެ ހިތާވެގެން ލޯބިވެގެން ނުވެސް އުޅެވޭނެ. އެހެންވީމަ ދެން އަނގަޔަކަށް ނުދެވޭނެތާ ބޭނުން އެއްޗެއް. ގަދަކަމުން ކާކަށް. ދޯ؟ ޔެސް، ޔެސް. ބޭނުން ކަމެއް ނޫނެއްނު. ބޭނުން ކަމެއް. އަމިއްލަވަންތަކަން ހިފަހައްޓަން ޖެހޭނެ ދޯ؟ ލޯބިވާ މީހާސް ނުވަތަ ހިތާވާ މީހާސް ރައްޓެހި މީހާސް މި ގޮހޮރަށްލާން ދޭ ކާ އެއްޗަކީ ދެން ގަޔާވާ އެއްޗަކަށް ނުވާން ޖެހޭނެ. ކެއުން ވަރަށް މުހިއްމު. އެކަމު މި ބުނި މިސާލަކަށް ބައެއް ކަހަލަ މުނާސަބަތުތަކުގަ ކައިއުޅޭ މޫސައަކީ އެހާ ކުޅިކޮށް އެއްޗެއް ކައިއުޅޭ މީހެއް ނޫން. އެހެންވީމަ މި އެހާ ތެޔޮކޮށް އެއްޗެއް ކައިއުޅޭ މީހެއް ނޫން. ދެން ބައެއް ޕާޓީތަކަށް އެއްޗެއްތައް ދާއިރު އެހެން ހުންނަ އެއްޗެއް ނުކާ ނައްޓާލައިފިއްޔާ ދައުވަތު ދިން މީހާ ރުޅި އަންނާނެ. އެހެންވެ ދެކޮޅު ހަދާފަ ކޮންމެސް ގޮތަކުން އެއްޗެހި ކޮންމެސް ވަރެއް މިންވަރެއް ކާލެވޭތޯ ބަލަން. އޯކޭ. މި ކޮންމެސް ވަރަކަށް ދެން. ދެން ފޮނި އެއްޗިހި ވަރަށް ކާހިތްވޭ، އެކަމް ފޮނި އެއްޗިހި ވަރަށް ނުކަން މިހާރު. އެއީ. ފަލަވާތީވެ. އެހެން ޑައިޓް ގަދަ ތިއުޅެނީ. އަނެއްހެން ޑައިޓެއް ނޫން ދެން. އޯކޭ. އަވަހަށް ބަނޑުވެސް ފޮރުވާލީ. ނާ، މި އެހެންވެގެން އެކަމު ތިޔަކަ އިނގޭ. މޮޅެ ދޯ ކަންތައް. ޒުވާން ވެލާ ހަމަޖެހިލާ އިންނާނެ. އޯކޭ. އޯކޭ. ދުވަހަކުވެސް ޖަވާބު ދޭން ބޭނުން ނުވާ ސުވާލަކަށް ޖަވާބު ދިނިންތަ؟ ނުކެރޭނެ، ނެރޭކަށްވެސް ނުވެސް ނެރެވޭނެ، ޖަވާބެއް ނުވެސް ދޭނަން، ޖަވާބު ދޭން ބޭނުން ނުވާ ސުވާލަކަށް. ގަދަ. އެއީ އިންސާނެއްގެ އިޚްތިޔާރުގަ އެމީހާ ކުރަން އޮންނަންޖެހޭ ވަރަށް މޮޅު ކަމެއް. އައްޒަ ހަނދާން ކުރާތި އެއީ މިސާލަކަށް މި އައްޒަމެންނަށްވެސް އަދި ކުރިމަތިވާނެ އެކަންތައް އަދި އަންހެން ކުދިން އެބައި ވަރަށް ބޮޑަށް ހިފަހައްޓަން ޖެހޭ. އޭގެ ސަބަބުން މިހާރު ތީ ވަރަށް މޮޅު ސުވާލެއް. ތީގެ ސަބަބުން ޖަވާބު އެއްބަސް ނުވާން ބޭނުންވާ ކަމަކަށް މީހަކު އެއްބަސްވެގެން ކުރުވުމަކީ. އެހެންނު، ޝަރީއަތަކަށް ކަމަކަށް ގެންދާއިރުގަ ތެދުބަހުން ވާހަކަ ދެއްކުމާ އަދި މިބުނާ މައްސަލައިގަ މި ޝަރީއަތް ދޫކޮށްލާ. އަހަރުމެން މިދައްކަނީ މުޅިން އެހެން ކަމެއް. މިސާލަކަށް އައްޒަ ކާރި މީހަކު ބުނަނީ އައްޒަ ދެން ތިމަންނާ އެޔާ ރައްޓެހިވާން. އައްޒަ ބޭނުންވެގެން އައްޒަ ބޭނުންވާ ލޯބިވާ މީހަކާ ނޫނީ އައްޒަ ރައްޓެހިވެގެން ކަމަކު ނުދާނެ. އެހެން ކޮންމެ މީހަކު އައްޒަ ކޮބާ ކިހިނެއް އޮތީ މިރޭ ރަނގަޅު ރައްޓެހިތަ ބުނީމަ އާ އޯކޭ ކިޔާ. އެގޮތަށް އެހެނެއް ނުވެވޭނެ. އެކަން ނުކުރާތި. މޫސަ ކުރާ ކަމެއް ނޫން އެއްޔަކީ. އެގޮތަށް މޫސަ ލައްވާ ގަދަކަމަކުން ކަންކަމަށް އެއްބަސް ކުރަން އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އަންހެނުންނަކަސް ނުކުރެވޭނެ، ދަރިންނަކަސް ނުކުރެވޭނެ، ތިމާގެ މީހުންނަކަސް ނުކުރެވޭނެ، ސަރުކާރަކަށް ވެސް ނުކުރެވޭނެ، އަދި ވިޔަފާރި ޕާޓްނަރަކަށް ވެސް ނުކުރެވޭނެ. އޯކޭ. ތިމާގެ އަމިއްލަވަންތަކަމަކީ އެއީ ތިމާޔަށްޓަކާ މާތް ﷲ ދެއްވާފައި ވަރަށް ރަނގަޅު. ތިމާގެ ސިކުނޑިން އަމިއްލައަށް ވިސްނާފަ، އޭގަ އަމިއްލައަށް ފެންނަ އިޚްތިޔާރު ކުރާ ކަމެއްގެ މައްޗަށް ނޫނިއްޔާ ލެވިގެން ދާކަށް ނުވާނެ. އެއްކަމެއް ކަމެއް އިންނަން ޖެހޭނެ. ގަބޫލަސް ނުގަބޫލަސް ކުރަންޖެހޭނެ ކަމަކީ، އިސްލާމަކަށްވެ ހުރެ މުސްލިމަކަށްވެ ހުރެ ކުރަންޖެހޭ ކަންކަން އެ އުސޫލުން ކުރަންޖެހޭނެ. އެ އަދި އަހަރުމެންގެ އެހެން މިންގަނޑެއްގެ ތެރެއަށް ދާ ކަމެއްތަ ދޯ؟ އިޚްތިޔާރީ ކަންތައްތަކުގަ މިބުނީ މީހަކު މަޖުބޫރުން އެއްބަސް ކުރުވައިގެން އެއްވެސް ކަމެއް ކުރުވައިގެން ނުވާނެ. އޯކޭ. ދުވަހަކުވެސް ދެއަނބަށް މީހަކު ކައިރީގަ އިންނަން އެހިންތަ؟ އަދި ނާހަން. އަދި ނާހަން. އެހެން އަދި އަހަން އޮތީ ކުރިއަށް. ނޫން ދެން އެހެން ނޭނގެ އަދި މުސްތަޤްބަލެއް ގޮތެއް. އެކަމު ހިތަކަށް ނާހާ. ދެން މި ވާގޮތަކީ އައްޒަ ދެއަނބަށް ތިން އަނބަށް އިނުމަކީ ދެން އޯކޭ ރަނގަޅު ކަމެއް. އެކަމަކު ދެން މި ދެއަނބަށް އިންނަ މީހުން ތިން އަނބަށް އިންނަ މީހުން ބުނަނީ ވަރަށް ފައްކާ ކަމެކޭ މި ކިޔައިގެން އިނދެގެން އުޅެނީ. ސުވާލަކީ އެ ފިރިހެނުންނަށް އެވަރުގެ ހިތްހަމަޖެހުމެއް ލިބޭ ބާއޭ ނުވަތަ އެކަން ކުރެވޭ ބާއޭ؟ ދެން މޫސަ ގަބޫލު ކުރާ ގޮތުގަ މީހަކާ އިނދެގެން ވަރަށް ލޯބިން ވާހަކަ ދައްކަމުން ދައްކަމުން ގޮސް އެތައް ދުވަސްތަކެއް ވެ ދަރިންތަކެއް ލިބި އޭނައާއެކީގަ ދިރިއުޅުމެއް ވެފަ ހުއްޓާ ކުއްލިއަކަށް އޭނަ ދެން އުމުރުން ދުވަސްވަނީ. ނުވަތަ އޭނަގެ ހަޔާތުގަ އޭނަ ނިކަމެތި ކަމެއް ދިމާވަނީ ނުވަތަ ބަލިވަނީ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެކަހަލަ ވަގުތެއްގަ އޭނަޔަށް ހިތުގަ ޖައްސާފަ ގޮސް އެހެން މީހަކާ އެކީގަ އަނެއްކާ މާ ލޯބިން އެހެން އުޅުމަކީ އެއީ އެންމެ ރަނގަޅު ކަމެއް ބާއޭ؟ އިންނަންޏާ ފުރަތަމަކޮޅުގަ އިން އިރުގަ، މޫސަމެންގެ ޒުވާން އުމުރުގަ އިން އިރުގަ އެއްފަހަރާ ތިން މީހުންނާ އިނދެވުނު ނަމަ ވަރަށް ފައްކާކޮށް އެކު ކޮންޓްރޯލް ކޮށްގެން ގެންގުޅެވުނީސް. ދެން މިހާރު މި ހިސާބަށް އައިމަ ދަރިން ބޮޑެތިވެފަ. ދެން އެހެން ތިބޭއިރުގަ މޫސަ އެއަށް ހީވަނީ ދެން އެކަކާ އެކީގަ އެހެން އުޅެފަ ދެން ފަހަރެއްގަ މީހަކާ އަނެއްހެން ރައްޓެހިވެލައިގެން އަންހެނުން އަނެއްކާ މިވާހަކަ އިނގިއްޖެ ކިހިނެއް ބާ ވާނީ ދޯ؟ އެހެން އެކަން ނުކުރަނީ ދެން. އަސްލު އަންހެނުން އެނގޭނެ މޫސަ އެގޮތަށް އަނެއްހެން ނޫންކަން. ދެން އެކަމް މީހަކާ ދެއަނބަށް ތިން އަނބަށް އިނދެގެން އުޅޭކަށް ފިކުރެއް ނެތް އަދި. އަދި ނެތް. އަދި ނެތް ހަމަ. ހިޔެއް ނުވޭ ދެން އެކަން ހިނގާފާނެ ހެނެއް. މޫސަ ވަރަށް ކުރަން ބޭނުން ނޫން ކަމެއް. އެންމެ ބޮޑު ކަމަކީ ވަދެވެން ވަރަށް އަވަހަށް ސޭފް ސައިޑަށް އެރިތަ؟ ނޯ، ނޯ، އެންމެ ބޮޑު އަންހެނުން ނެތޭ ރާއްޖެއަކު. އޯކޭ. އޭނަކަށް ނޭނގެ މި ފެންނާނެކަން ފަސޭހަ ރަހުމަތޭ. ރަނގަޅީ ނުބެލިއްޔާ. އަދި ބެލިޔަސް އިނގޭނެ އޭނަކާ ނުދައްކާ ވާހަކަ ނިންނާނެ. އޯކޭ. އެކަމް ގަސްތުގަ އައްޒަ ގަބޫލުތަ ފިރިމީހާ ދެއަނބަށް މީހަކާ އިނދެގެން؟ އެ ކީއްވެ؟ ތި ދެން ހާދަ އެހެން ކާ ގޮތެކޭ. ތި ދެން، އަހާ، އަހާ. އޯ، ދެ އައްޒަ ބޭނުންވާ ގޮތް ދޯ އެއީ. ތި ވަރަށް ރަނގަޅު ކަމެއް. ދެން އެ ފިލްމީ ދާއިރާގެ މީހުން ވެސް އަސްލު މީތި ވެއްޖެ ދަސްކުރަން. ރާއްޖޭގެ ދެން ވަރަށް ގިނަ ކުރާ ކަމެއް. އިނދެގެން އުޅޭ އަންހެން މީހާޔާ އެކީގަ ދަރިންތަކެއް ލިބި ވަކި ހިސާބަކަށް ދެން ހުން މިހާރު އޭނަ ދެން ވަރަށް އެނގޭ ބައްޔެއްގެ އުޅެން ނޫނީ އޭނަ ދެން ވަރަށް ތިމަންނަށް އަޅާނުދޭ. ފުރަތަމަ އިނދެގެން އުޅުނު ސަމާ އަޅާނުދޭ ނުދާކަން އިންނާނެ. ވަކި ހިސާބަކަށް ގޮސް ރީތި ކުއްޖަކު ފެނުނީމަ ދެއަނބަށް އިންނަން ބޭނުންވީމަ އަންހެން މީހާ ގޯސްވީ. އެގޮތަށް ކަމަކު ނުދާނެ. މޫސަ އެއްވަރެއް މާ އަންހެނުންނަށް އިޙްތިރާމް ކުރާ މީހެއް މީ. ވަރަށް އުފާވެއްޖެ އެނގުނީމަ އިނގޭ ތިވާހަކަ. އެކަމް ދެން މިކަން ވިސްނާ އެހެން އަންހެން ކުއްޖަކު މޫސައާ ރައްޓެހިވާން ބޭނުން ވެގެން ދެން އެކަހަލަ ކަމެއްގަ އަނެއްކާ ސުވާލެއް ކޮށްފިއްޔާ މޫސަ ދޭނެ ޖަވާބެއް. އައްޒަ ވިސްނާ ފަހުން މި ޕްރޮގްރާމް ފަހުން މޫސަގެ އެޑްވައިސް މިކަމުގަ ދޭތި އިނގޭ. އޯކޭ، މައްސަލަ ނޫން. އަދި ހަރަ މޮޅެއް ނޫން އެޑްވައިސް ދޭކަށް، އެކަމް ތިކަމަށް ވިސްނާނެ. އޯކޭ، ދެން އިން ސުވާލު. ދުވަހަކުވެސް މަގުމަތިން މީހަކު އައިސް ވަރަށް ހުތުރު ބަހުން އެއްޗެހި ކީތަ؟ ކިޔާނެ ބައިވަރު. ދެން ކިހިނެއް ކަންތައް ކުރަނީ؟ ދެން ބައެއް ހާލަތްތަކުގަ މޫސަމެން އުޅެ ބޮޑުވީ މާލޭގަ ކުޑަހެންވޭރު ކޮޅުގަ. އަސްލު މިހާރުވެސް ކިޔާ އަޑު އަހަމެން ކުޑަހެންވޭރު ގުރޫޕް، މާފަންނު މި އަނެއް ކަންމަތި ގުރޫޕް، ދަނޑު ކަންމަތި ގުރޫޕް ކިޔައިން. މޫސަމެންނަކީ އެގޮތަށް އެ ސޮސައިޓީ ތެރޭގަ އުޅެ ބޮޑުވެފަ ތިބި ހެންވޭރު ކޮޅުގަ އެގޮތަށް އުޅެފަ ތިބި މީހުން. އެހެންވީމަ މީހަކު އެއްޗެއް ކިޔާފަކާ އެމީހަކަށް ފަސޭހައަކަށް ސަލާމަތްވެގެން ނުދެވޭނެ. އޭރުވެސް ނުކިޔާނެ ދޯ؟ ކޮބާ؟ ކިޔާނެ. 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 އަދި އަމުދުން މިހާރު މި ސިޔާސީ ދާއިރާގަ އުޅޭއިރުވެސް ކިޔާނެ. އެ ކިޔާ މީހާއަށް ހީވަނީ މޫސަމެންނަކީ ވަރަށް ތަނެއް ދޮރެއް ނޭނގޭ އެއްޗެއް ބުނަން. ކޮންތާކު މޫސަމެން އަނގަޔަކުން ވެސް ކެރޭނެ އަރާކަސް ކިޔަން ވެއްޖެ. ދެން މިހާރު ހިތަށް އަރަނީ ދެން މީހަކު އެއްޗެއް ބުންޏަސް ދެން ކޮންކަން ކުޑައިރުގަ ކިޔާލަމޭ. އެއްޗެއް ބުނީމަ ހަމަ މޫސަމެން ގޭދޮރުގަ ތިބެގެން ހަމަ އެއްޗެއް ބުނެފައި ނުކެރޭނެ ސަލާމަތުން އަނގަދަށުން އަރައިގެން ދާކަށް. އޭނަ ރައްދު ނުދިޔަ ވާހަކައެއް. ކިޔަންޖެހޭ ލިމިޓުތައް ހުންނާނެ. ހަޑި ހުތުރު އެއްޗިހި ކިޔައިގަންނަނީކީ ނޫން. އެކަމަ އެހެން އައިސް މަގުމަތީގަ ހަޑި އެއްޗިހި ކިޔާފަކަ އެހެން ނުދެވޭނެ. ކިޔައިގެން އެމީހާ މިހާރު ދަރުވާނެ ރާޑިކޮށްލާނަން ހަމަ. އެކަން އޮންނަ އެއީ ސެލްފް ޑިފެންސް. އަހަ، އޯކޭ. ދުވަހަކުވެސް މީހަކު ދިން ކޮމެންޓެއް ބަލައިނުގަނެ ރިއެކްޓް ކުރިންތަ؟ ދެން ދިރިއުޅުމުގަ އަންނާނެ ބަލައިގަންނަން ޖެހޭ ކޮމެންޓާ، ބަލައި ނުގަންނަން ޖެހޭ ކޮމެންޓާ. އޭގަ އިންސާނީ ތޮބިއްޔަތުގަ އެމީހާ ގަބޫލުކުރާ ކޮމެންޓު. މިސާލަކަށް މީހަކު ކޮމެންޓު ކުރަނީ މޫސައަކީ މިވެނި ވައްތަރެއްގެ މީހެކޭ. ކަމަ ހަގީގަތުގަ މޫސަގެ ދިރިއުޅުމުގަ އިރާދަކުރޭ ދުވަހަކުވެސް ވައްކަމެއް ނުކުރަން. ދުވަހަކުވެސް ދޮގެއް ނަހަދަން. މައިންބަފައިންނަށް ނުބައިކޮށް ނުހިތަން. ދަރިންނަކަށް ގޯސްކޮށް ނަހަދަން. މިކަންކަމާ ގުޅިގެން މީހަކު މޫސައަށް ކޮމެންޓެއް ކޮށްފިއްޔާ، އެކަމާ ގުޅިގެން އޭގެން ޖަވާބު ދޭން ޖެހޭ ޖަވާބެއް ދޭނެނު މޫސަ ބަރާބަރަށް. ހުންނަ މިސާލަކަށް އެ މޫސައަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ހުންނަ މީ އިސްލާމެއް، ބަރާބަރަށް މުސްލިމެއް، ނަމާދުކޮށް ރޯދަ ހިފާ އެކޮށް އުޅޭ މީހެއް. ފިލްމީ ދާއިރާގަ މަސައްކަތް ކުރިސް، ސިޔާސީ ދާއިރާގަ މަސައްކަތް ކުރިސް، އެ އެއްޗިހިތައް އޮޅުވާލައިގެން އަނެއް އަތަށް ގެންދަން. މޫސައަކީ ވައްކަން ކުރާ މީހެއް ކަމަށް، ކަރަޕްޓު މީހެއް ކަމަށް، އެކަހަލަ ކަމެއް އަތުވެއްޖެ ވަގުތުން ޖަވާބު ދޭނެނު މީހުން. ޑިފެންސުގެ ޖަވާބު ދޭނެ. އޯކޭ. ދުވަހަކުވެސް އިންޓަވިއުއަކަށް އަރާފަ ބުނެވުނު އެއްޗަކާ ދޭތެރޭގަ ފަހުން އެކަމާ ރިގްރެޓް ކުރިންތަ؟ ވަރަށް ގިނައިން ވޭ. ވަރަށް ގިނައިން. ވަރަށް ގިނައިން ކުރެވޭ. އެ ވާގޮތަކީ އެކަ ވާހަކަ ދެއްކުމުގެ ހަލުވިކަމުގަ އެއްވެސް އެއްޗެއް މޫސަ ބުނަނީއަކީ މޫސަ މީ އެންމެ ޕާފެކްޓު މީހާ ވެގެނެއް ނޫން. މިރޭ މި ވާހަކަ ދައްކާފަ ގޮސްވެސް ފަހުން ހިތަށް އަރާނެ އައްޒަވެސް ވަރަށް ހީހީފަ އުޅެފި އަނެއްކާ އެންމެން ލަދުގަންނަ ކަހަލަ ނުވަތަ މޫސަ ލަދުގަންނަ ކަހަލަ އެއްޗެއް ކިޔުނީބާއޭ. އެހެންވީމަ އަބަދުވެސް ވަރަށް ވިސްނައިގެން ވާހަކަ ދައްކަނީ. މޫސައަކީ ތަންކޮޅެއް އަނގަ ހަލުވި، އަނގަ ތަޅާ ވައްތަރަށް ހުންނަ މީހަކަށް ވާތީވެ. އެހެންވީމަ ދެއްކޭ ވާހަކަ ފިލްމީ ދާއިރާގަސް ދެއްކޭ ވާހަކަ ދައްކާ ފިލްމެއް ކުޅެފަވެސް ފަހުން އެއަކަށް ހިތްހަމައެއް ނުޖެހޭނެ މޫސަ. ފިލްމު ބަލަން ވެސް ލަދުގަންނަ އަމިއްލައަށް ކުޅެފަ. އެއީ؟ ދެން ލަދުގަންނަނީ މޫސަގެ ހަމަ ފެނުނީއްސުރެ. އެނގޭނެ މޫސަގެ ޑައިރެކްޓަރުންނަށް ވަރަށް ގިނަ އޯޕަނިންނަށް ވެސް މޫސަ ނުދާނެ. އެކަ ބަލަން ލަދުން ހުރި ފުން އެކްޓު ކަމުނުދެ ގޮސްގެން ދެން މޫސަ މީހުން މަލާމަތް ކުރާނެތީއާ އެކީ. ދެން ޑައިރެކްޓަރ އޯކޭ ބުނީމަ ހަމަ ދޫކޮށްލަނީ ހިސާބަށް. ޑައިރެކްޓަރ އޯކޭ ބުނާވަރު ކޮށްލަމޭ ކަމަދާވަރު. އެހެންނަ؟ ގަދަ ހެންވެއްޖެ. ވަރަށް ފުރިހަމައަށް ދުވަހަކުވެސް މި ގޭމް ކުޅެ ތި ނިންމާލި. އެހެންވީމަ މިފަހަރު އެހާ ސަޅިކޮށް އެ ގޭމް ކުޅެ ނިންމާލަ ދިނީތީ ބޮޑީ ކޮންސެޕްޓްގެ ފަރާތުން ވަރަށް ހާއްސަ އިނާމެއް. ޔާރަބި މީ އޮހިދާނެ މަޑުކުރޭ. އާ، ހުރޭ. މީތި ބައިންދާފަ މަ ބުނަން. މީ ކޮންތަނެއްގެ ބޮޑީ ކޮންސެޕްޓް؟ ބޮޑީ ކޮންސެޕްޓް. އެ ފިހާރައަށް މިހާރު މި ބޮޑީ ކޮންސެޕްޓުން މިވަރުގެ އިނާމެއް ދިނީމަ އެމީހުން ޝުކުރުވެރިވާން ޖެހޭނެ ދޯ. We have been printing for over 50 years. We are committed, reliable, dependable, trusted. We are Novelty Printers and Publishers Private Limited. ސޯފާ މަރާމާތުކޮށް ހެދުމަށާ ބޭނުންވާ ޖާގަޔަކަށް ފިޓްވާ ގޮތަށް ކަސްޓަމް މޭޑް ސޯފާ، ބީން ބޭގްސް، ގޮދަޑި، ކުޝަން، ބޮލްސްޓާ ހެދުމަށް ވައިޓް ޝޭޑްގެ އެވަރ ސޯ ކުއިކް ޚިޔާރު ކުރައްވާ. ގޭގެ ކުޑަދޮރުތައް ޒީނަތްތެރި ކުރުމަށް ރޯމަން ބްލައިންޑްސް، ވެނީޝިއަން ބްލައިންޑްސް، ވަރޓިކަލް ބްލައިންޑްސް، ބެމްބޫ ބްލައިންޑްސް، ރިންގް ކަރޓަންސް އަދި މަދިރި މެހިފަދަ ތަކެތި ނުވަދެވޭ ގޮތަށް ހަދާފާ ހުންނަ ކުޑަދޮރު ވަރަށް ހެޔޮއަގުގަ ހޯދެވުމަށްޓަކާ ވައިޓް ޝޭޑްގެ ބްލައިންޑްސް އެންޑް ޝޭޑް ޚިޔާރު ކުރައްވާ. އެކްސްކިއުޒް. މޮބައިލް ޓްރީ، މޮބައިލް ޓްރީ. އަދި އެބަ ޖެހޭނު ކޮސްމެޓިކްސް ކޮޅެއް ގަނެލަން ދާންވެސް. މިތާ ބާ އިންޖީނުގެ ފުރަގަހުގަ ކޯޒޯ. އެތަނުން ލިބެން ހުރިހާ އެއްޗެއް. ކޯޒޯ، އެންމެންގެ ކޮސްމެޓިކްސް ޒޯން. ކޯ-ސްޕޮންސަރ، ހެބިޓެޓް، ނޮވެލްޓީ ޕްރިންޓަރސް، ވައިޓް ޝޭޑް، ވިންބިޒް، ކޯޒޯ. ގިފްޓް ސްޕޮންސަރ، އޭޑީކޭ ޖެނެރަލް ޓްރޭޑިން، ޒިޔޮން މޯބައިލްސް، ބޮޑީ ކޮންސެޕްޓް، ފްލޮރިސްޓް، ލެކިއުޓް އޮންލައިން. އައިސީޓީ ޕާޓްނަރ، ޕާސަނަލް ކޮމްޕިއުޓަރސް. އެފްއެންޑްބީ ޕާޓްނަރ، ދި އޮލިވް ގާޑެން. އޮންލައިން މީޑިއާ ޕާޓްނަރ، ވަގުތު. މިފަހަރު މިއޮތީ ޕްރޮގްރާމްގެ އެންމެ ފަހު ގޭމާ ހަމަޔަށް ޖެހިފަ. މި ދެން އެހާ އުނދަގޫވާނެ ގޭމެއް ހެނެއް އަޒޭކަށް ހިއެއްނުވޭ. އެކަމް މި ގޭމް މި ސުވާލުތައް އަޒޭ ކޮށްފިއްޔާ އެންމެ ސުވާލެއްގެ ޖަވާބެއް ހަމަގައިމުވެސް އަޒޭކަށް ރަނގަޅެއް ނުކުރެވޭނެ އަޒޭ ހީވަނީ. އެހެން ޖެނެރަލް ނޮލެޖް. ތި ވަރަށް ގޯސްކަމެއް. ޖެނެރަލް ނޮލެޖް. ޖެނެރަލް ނޮލެޖުގަ އައްޒަ ވެސް އަމިއްލަ ވިސްނަން ވާނީ. އައްޒައަކީ މިހާރު އެންމެ ކުޑަ ކުއްޖެއް ނޫން. ޖެނެރަލް ނޮލެޖްގެ މި ބޭސް މި ކިޔާދެނީ އަބަދުވެސް ކޮންމެ މީހަކަށް އައްޒަ ވެސް އަނެއް މީހާ ބުނާރޭ. ވިސްނާރޭ ތިމަންނަ ކުރިމައްޗަށް އަންނަ ކޮންމެ އެއްޗަކަށް ތިމަންނަ ޖަވާބު ފަހަތަށް ނުޖެހޭ. މަ ތި ފެށުމުގެ ކުރިން ތިބުނީ ތިމަންނަ މީދި ބަލިވެފަ. ދެން ކީއްކުރަން ކުރާ ސުވާލެއް؟ އަލުން ބުނާ، އަޒޭ ކޮށްފިއްޔާ ނޭނގޭ. އައްޒަ ތި ސުވާލުތައް މަ ކުރާނެ އެހެން ވެއްޖެ. ހުސް ގާނޫނު އަސާސީ އެކަހަލަ ސުވާލު ހުރީ. އެހެން އޭތި ވެއްޖެއްޔާ އަޒޭ އެހާ ބޮޑަކަށް އިންވޯލްވް ވާ ދާއިރާއެއް އޭގެ ނޮލެޖެއް ނެތޭ ދޯ. އޯކޭ. އަޒޭ ބަލަން ވެސް ބޭނުންވާ ދާއިރާއެއް ނޫން. ސޯ އޭގެ ގޮތަށް މި ބުނީ އަޒޭ މި ސުވާލުތައް ކޮށްފިއްޔާ އަޒޭކަށެއް ނޭނގޭނެ. އެހެންވީމަ ރެޑީ؟ ދިވެހި ރާއްޖޭގެ ފުރަތަމަ ގާނޫނު ހަދާ މަޖިލީހުގެ ރައީސްކަން ކުރީ ކޮން ބޭފުޅެއް؟ ފުރަތަމަ ގާނޫނު ހަދާ މަޖިލީހުގެ ރައީސްކަން ކުރީ 944ގަ ފުރަތަމަ ގާނޫނު ހަދާ މަޖިލީހެއް އެކުލެވިގެން ދިޔަ ގާނޫނު އަސާސީއެއް އައި ކުރި މީހަކު ނޭނގެ. ނުބައި ސުވާލެއްގެ ޖަވާބު އޮތީ ދިނީ. ފުރަތަމަ މި ރާއްޖޭގެ ފަހުގެ ތާރީހުގެ ގާނޫނު ހަދާ މަޖިލީހުގެ ރައީސްކަން ކުރި ވަރަށް ގިނަ މީހުން އެބަތިބި. ފުރަތަމަ. ފުރަތަމަ މީހަކު ނޭނގެ. އަލް އަމީރު މުހައްމަދު ފަރީދު ދީދީ. އެހެންވީމަ އަލުން ބުނާ އަޒޭކަށް ނޭނގޭނެ އެހާ ބޮޑަކަށް. ދިވެހި ރާއްޖޭގެ ފުރަތަމަ ގާނޫނު އަސާސީ އިއުލާން ކުރެއްވީ ކޮން ތާރީހެއްގަ؟ 944، 932ގަ. ބަރާބަރު. ބައިނަލްއަގުވާމީ ޑިމޮކްރަސީ ދުވަހަކީ ކޮބާ؟ ކުއްލިއަކަށް ތިހެން ބުނީމަ ހަނދާން ނެތި. ބައިނަލްއަގުވާމީ ގޮތުން ފާހަގަކުރި ރާއްޖޭގެ މަނަ ޑިސެމްބަރު 10އެކޭ ބޮޑަށް ހަނދާން ވަނީ. އެކަމު އެއީ ޑިމޮކްރަސީ ދުވަސް ކަމަށް އެކި މީހުން ގޮތަށް ރާއްޖޭގެ މަސްވެރިން ދުވަސް ކަމުގަ ފާހަގަކުރި. ކުއްލިއަކަށް ތިހެން އެނގޭކަމަށް ނޭނގޭނެ. ސެޕްޓެމްބަރ 15. އަލިފް ދާލްގެ މައި މަރުކަޒު ހުންނަނީ ކޮން ތަނެއްގަ؟ އެމެރިކާގެ ނިއުޔޯކު. އެތަނަށް ދިޔައިން ވިޔަ އެހެން ހަނދާން ހުންނާނެތީ. އަސްލުތަ؟ ވަރަށް ފަހުން ދިޔައީ. ދިވެހި ރާއްޖޭގެ ދެވަނަ ޖުމްހޫރިއްޔާގެ ފުރަތަމަ ރައީސަކީ ކޮން ބޭފުޅެއް؟ ފުރަތަމަ ޖުމްހޫރިއްޔާގެ ރައީސަކީ ސުމުއްލް އަމީރު މުހައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު. ދެވަނަ ޖުމްހޫރިއްޔާގެ ފުރަތަމަ ރައީސަކީ އިބްރާހިމް ނާސިރު. ދެވަނަ ރައީސަކަށް އިންނާނެ މައުމޫން އަބްދުލް ގައްޔޫމް. އެހެންވީމަ ކުރީގެ ހުރި ދިމާނުކުރި ޖަވާބުތައް ވެސް ރަނގަޅުކަމަށް ބަލާވަރަށް މި ސުވާލުގެ ޖަވާބު ދީ. ރާއްޖޭގަ މިހާރު އަމަލުކުރާ ގާނޫނު އަސާސީގަ ވަނީ ކިތައް ބާބު؟ ތިހެން ބުނީމަ ކުއްލިއަކަށް ކިހިނެއް އެހެން ބުނެ އެނގޭނެ؟ އަނެއް މި އިހްތިޔާރީ ތިން ޖަވާބު ދީފާނެ. 14، 16، 18. 18 އޭ. 16އޭ ހަނދާން ވަނީ ބޮޑު. ނޯ. 14. 14 ބާބު ތިން. ތި ދެން ވަރަށް ބޮޑު ވެއްޓުމަކަށް ތި ދިޔަ. އިސްކަންދަރު ރިޔަނެއްގަ ހުންނާނީ ކިތަން އިންޗި؟ އިސްކަންދަރު ރިޔަނެއްގަ މޫސަ ބުނީމެން ފުރަތަމަވެސް ތި ހުރިހާ އަނެއް ހިސާބުތަކެއް މޫސަ ނުކަމެއް. އާންމުކޮށް ރިޔަނަކީ އެއީ މޫސަ ގަބޫލުކުރާ ގޮތުގަ މިހެން ހެދީމަ އިންނަނީ ބަމައެއް. ރިޔަން ނޭނގެ، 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 ނޭނގެ. ހާށަވިޔަނީގަ އިންނަނީ ކިތަން އަކުރު؟ މޫސަމެން އޭތު ކިޔާ އިންނާނީ ހަށަނު އަރާ ބަޅުކޭ. ހަތް ހަށަނަރަ ބަޅަކަ. އޭރު ކިޔާނީ ހަށަނަރަ ބަޅަކަ އަވަ މަފަދަ ތަލަނގަ ޏަ ސަޑަ ޒަޓަޔަ ޕަޖަޗަ. އޯ، އެވެސް އެކަ މިހާރު ABCD ކިޔާ ގޮތަށް. ދިވެހި ބަހުގެ ދިވެހި ވަރަށް މުއްސަނދި ބަހެކޭ. ދެން ކިތައް އަކުރުތަ ވީ؟ ބުނާ 24. 24. އެހެން މި ދިވެހިން އަސްލު ކިޔާނެ ގޮތަށް މިހާރު ކުދިން ވަރަށް ނުވެ ކިޔާނެ. ހަށަނަރަ ބަޅަކަ އަވަ މަފަދަ ތަލަނގަ ޏަ ސަޑަ ޒަޓަޔަ ޕަޖަޗަ. ހަށަނަރަ ބަޅަކަ އަވަ މަފަދަ ތަލަނގަ ޏަ ސަޑަ ޒަޓަ ޔަމަ. ޒަޓަޔަ ޕަޖަޗަ. Okay, I give up. އެއީ 24 އަކުރު. ފަހު ސުވާލު. އެމްޓީސީސީގެ ދިގު ފޯމަކީ ކޮބާ؟ Maldives Transport and Contracting Company Private Limited ވިޔަސް ހެޔޮ ދެން ހެޔޮ. ޕަބްލިކް ލިމިޓެޑް. އެހެންވީމަ ވަރަށް ފުރިހަމަ. އެހެންވީމަ ހީކުރިވަރަށް މި އެންމެ ފުރަތަމަ މި ޖަވާބުތައް ބަލާފަވެސް މި ބުނީ ވަރަށް މަދު އެއްޗެއް ކަންނޭނގެ އިނގޭވަރު ވާނީ. ވަރަށް ކޮމްޕްލިކޭޓެޑް ތާ ދޯ. އެކަމަ ހީކުރި ވަރަށް ވުރެ މާ ގިނައިން އަސްލު ޖަވާބު ފުރިހަމަ ކޮށްފި. އެހެންވީމަ އަނެއްކާވެސް އޮންނާނީ ހަމަ ވަރުގަދަ ނޮލެޖް ރަނގަޅު ދޯ؟ ނޮލެޖް ވަރަށް ބަރާބަރު. ގާނޫނު އަސާސީގެ އަނެއް މަޖީދިއްޔާ ސްކޫލު ނުކިޔެވިއެއް ކަމަކު ހަމަ ގާނޫނު އަސާސީގެ ތީގަ ވަރަށް ބޮޑު ވެއްޓުމެއް. މި މަގާމު ގޮތުން ދެން ތީތި އަނެއް މާދަމާ ހަނދާންކޮށްލާ އަބަދު. މިހާރު ހަދަންވާ ގޮތަކީ އައިފޯނުގަ ޖަހާލަން ގެންގުޅެން. އެހެންވީމަ ޖެނެރަލް ނޮލެޖް އެހާ ފުރިހަމަކޮށް ނިންމާލަދިނީތީވެ މިއޮތީ އޭޑީކޭ ޖެނެރަލް ޓްރޭޑިންގެ ފަރާތުން މި ފަހަރު ހަދިޔާކޮށްދީފަވާ. މަޑުކޮށް، ދެން ކޮން ރެއަކުން ޕްރޮގްރާމަކަށް ކިޔާނެ؟ ހަމަ އަންނަ މި އޭޑީކޭ ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ކޮންމެ ރެއަކު މިކަހަލަ އެއްޗިތައް ލިބެންޏާ. އިތުރު އެހެން މީހަކު އަނެއް ކަޓާ ރެއަކުން ގޮވާލައްޗޭ. މައްސަލައެއް ނޯންނާނެ. ހަމަ އަންނަ ހިތުން ތި ވަރަށް އުފާވެއްޖެ މިކަހަލަ ޕްރޮގްރާމަކަށް ދެވަނަ ފަހަރަކު އަންނަން ބޭނުންވެގެން ތިކަހަލަ ބޭފުޅަކު ބުނީމަ. ދޯ. މިހާރު ހަމަ ގައިމުވެސް ފިލްމީ ދާއިރާއާ ކުޑަކޮށް ދުރުގަ ދެން އެހެން ދާއިރާތަކުން ފެނޭ. އެހެންނަމަވެސް ފިލްމީ ދާއިރާގެ މަސައްކަތްތަކާ ޓީވީން، ލަވަތަކުން، ޑްރާމާތަކުން، ފިލްމްތަކުން ވަރަށް ދުރުގަ ހަމަ ފިލައިގެން އުޅުމަށް ފަހު ހަމަ މި ޕްރޮގްރާމަށް ފިލްމީ ދާއިރާގެ މީހެއްގެ ގޮތުގަ އައިސް ދިނީތީ ހަމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ. މޫނަށް ބަލައްޗޭ އިނގޭ. އިނގޭ؟ މޫނަށް ބަލައްޗޭ. މިކޮޅު ބަލާ. އޯކޭ. ކާއިނާތޭ އެކީ އަންތަރީސްވީ، ތޫނު ހަނދުވެސް ލަދުން ގޮސް ނިވާވީ. އަޒްޔާގެ ނުކަރުން ރަނގަޅަށް ބަލަހައްޓައިން. ތީތި މަ ބޭނުން ބަލަ. އަޒްޔާ ވީގޮތެއް ބަލަ. ސަޕްރައިޒް ވެފަ ދޯ އިނީ. ހިއެއްވެސް ނުކުރާނެ ތިކަހަލަ ކަމެއް ކުރަން ކަމަކަށް ތިއުޅެނީ. ނިންމާލަމުން ދޯ ކޮންމެސް ކަމެއް ކޮށްދޭން ޖެހޭނެ. އަޅެ ވަރަށް އުފާވެއްޖެ އަސްލުވެސް ހަމަ. ބުނަންތަ އަޒްޔާ ވާހަކަ. މީހާ އުޅެވޭ ގޮތުން، މިސާލަކަށް ބައެއް މީހުންނަށް ހީވަނީ މޫސަ ދެން ފިލްމީ ދާއިރާ ކުރިން އުޅެފަ ހުރި މީ މިހާރު ދެން ރައްޔިތުން މަޖިލިސްގެ ނާއިބު ރައީސް ކަމެއް ވަރަށް ބޮޑުވެފަ ހުންނަ. އެހެންނޫން މޫސަގެ އާންމު ދިރިއުޅުމަކީ ހަމަ ވަރަށް އާދައިގެ ދިރިއުޅުމެއް. މޫސަ ގަބޫލުކުރާ ގޮތުން ކޮންމެ މަގާމެއް ހުއްޓަސް ސަލާންޖާ ނާށިގަނޑު ކިޔާ އަޑު އަހަންތަ؟ ސަލާންޖާ ނާށިގަނޑަކީ މޫސަ މީހުންނަށް އެނގުނީ ފިލްމީ ދާއިރާ. އެހެންވެއްޖެ ފިލްމީ ހަރަކާތް މޫސަ ނުކުރެވޭ ގޮތަކަށް އުޅެވިގެން މިހާރު އެކްޓިންއަކަށް މަގުމައްޗަށް ނުކުމެވޭނެ. އެކަމް މިރޭ ލަވަ ކިޔަންވީ. އެހާ ބިޒީކޮށް އުޅެމުން ވެސް މި ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދިނީތީ އަޅުމެންނާއެކު މިހާ އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލަދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ. Thank you. It means a lot އަސްލުގަ ވެސް. ފޭނުންނަށް ބެލުންތެރިންނަށް ކުރީގެ ލަވަތަކުން ފެނިގެން އުފާވެފަ ތިބޭ ސަޕޯޓަރުންނަށް ބުނެލަން ބޭނުންވާ އެއްވެސް އެއްޗެއް ފިލްމީ ތަރިއެއްގެ ގޮތުން ބުނެލަން ބޭނުން ވެއްޖެ. އެންމެ ބޮޑަށް އުފާވަނީ އަސްލު މިރޭ އަޒްޔާއަކީ މިތާ އިށީނދެވުނީ. އާދެ. އަޒްޔާއަކީ މޫސަ ވަރަށް ފިލްމީ ދާއިރާގަ ވަރަށް ކުރިއަށްދާން މަސައްކަތް ކުރާ. މިހާރު މިރޭ ތިތާނގަ އިނީމަސް އަޒްޔާއަކީ ވަރަށް މަޝްހޫރު އަރައިގެން އަންނަ ވަރަށް ޒުވާން ތަރިއެއް. އަޒްޔާ ޒުވާން މި ތަރިއަކަށް ވީމަ އަޒްޔާ ހީނުކުރާތީ ބައެއް ކުދިންނަށް ހީވަނީ ހަމައެކަނި ފިލްމީ ޝޫޓިންއަށް ދިޔާމޭ މަޝްހޫރުވާނެ. މި ސެލެބްރިޓީ ޝޯތަކަށް އަރާ. މި އެމެރިކާގަ ވެސް، މި ހޮލީވުޑްގަ ވެސް، ބޮލީވުޑްގަ ވެސް ކުރާނެ ހުރިހާ ކަމެއް. އަދި އެއަށްވުރެ ބޮޑަށް އަޒްޔާމެން ކުރަންޖެހޭނެ ސޯޝަލް މަސައްކަތުގެ ތެރޭގަ އުޅެވެން ޖެހޭނެ ހުރިހާ ދާއިރާގެ. އިނގޭ ދެން މޫސަ ހަމަ ބުނަން ބޭނުންވަނީ މި ފަހަކަށް އައިސް މި ފިލްމީ ދާއިރާގެ ކުދިންގެ ޒުވާން ކުދިންގެ ފަރާތުން އިވޭ އަޑުތަކުން ވަރަށް ހިތަށް ތަދުވެޔޭ. މީހުންގެ ފާޑުކިޔުން ނާންނަ ގޮތަކަށް އުޅެވޭނެ ވަރު ވޭތޯ ބަލާށޭ. މައިގަނޑު ކަމެއްގަ ހަމަ މި އެހެން މީހުންނަށް ނަމޫނާއަކަށް ވާށޭ. އަޒްޔާ މީހުންނަށް ރައްޓެހިކަން ބާއްވާށޭ. އަޒްޔާމެން އަންހެން ކުދިން ހަމަ ވަރަށް ރަހުމަތްތެރިކޮށް އުޅޭށޭ. އެކަމަކު އަޒްޔާމެން ހިފަހައްޓަން ޖެހޭ ވަކި ޑިސިޕްލިންއެއް ހިފަހައްޓާށޭ. އޭތި ދޫ ނުކޮށްލާށޭ. މައްސަލަ ނޫން. އެހެންވެއްޖެ އަހަރުމެންގެ ފިލްމީ ދާއިރާ ރަނގަޅު. މޫސަ އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް މި ފިލްމީ ދާއިރާއަށް މޫސަގެ މާލީ ތަނަވަސްކަން ހަމަ ކިރިޔާވެސް ރަނގަޅު ވެއްޖެ މޫސަ ފިލްމީ ދާއިރާއަށް އިރާދަކުރެއްވިޔާ އިންވެސްޓު ކޮށްދޭން. މި ޕްރޮގްރާމް ތްރޫކޮށް ތިހެން ބުނީތީ އަނެއްކާވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް އުފާވެރި ހަބަރުތަކާއެކު ހަމަ ގައިމުވެސް ބެލުންތެރިންނަށް މިފަހަރު އަޒޫނާގެ ޕްރޮގްރާމުން މި ބައްދަލުކޮށްލީ. ފޭނުންނަށް އަނެއްކާވެސް ބުނެލަން ބޭނުންވާ ކުޑަކުޑަ އެއްޗެއް އޮވެއްޖެ ހަމަ ބުނެލަދޭން. ދޯ ނުކިޔާށޭ. ދޯ ނުކިޔާށޭ. ދެބަހެއް ބުނެފަ ދޯއެއް ނުކިޔާށޭ. އޯކޭ. ދެން ހަމަ ފިލްމީ ދާއިރާއަށް ބާއްޖަވެރިކަން ގެންދަން. ދެން މި ޚާއްޞަކޮށް މި ޓީވީ ޗެނަލްގެ ފަރާތުން މިހާރު ފިލްމީ ދާއިރާ ކުރިއަރުވަން މި މީހުން ކުރާ މަސައްކަތް މި ޗެނަލްގެ ހުރިހާ ކުދިންނަށް، ހުރިހާ ހިންގުންތެރިންނަށް، މިއަށް އިންވެސްޓް ކުރާ ފަރާތްތަކަށް މޫސަ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އަސްލު މި ފުރުސަތު މޫސަ ދިނީތީވެ. ވަރަށް ދުވަސްކޮށްފަ ފިލްމީ ދާއިރާއިން އުދާގު ރީތި ކުއްޖަކާއެކީ މިހެން އިނދެގެން މި ކަހަލަ ވާހަކަތައް ދެއްކުނީމަ ވަރަށް ބޮޑު އުފަލެއް އެ މޫސައަށް ވެސް ލިބޭ. މިކަމެއް ހަނދާނަކުން ނައްޓާގެނެއް ނުދާނެ. ވަރަށް ބޮޑު އުފަލެއް. ކަރުގަ ވެސް އަޅާގެން މި ވާހަކަ ދައްކަން މި. ތެންކް ޔޫ. އަޒޯގެ އަމިއްލަ ނަމުގަސް މި އަޒޯނާގެ ފުލް ޓީމްގެ ނަމުގަސް ހަމަ ވަރަށް ބޮޑު ޝުކުރެއް. ވަރަށް އުފާވެއްޖެ ހަމަ. އަސްލުގަ ހިޔެއްވެސް ނުކުރަން އަންނާނެ ކަމަކަށް. އެކަމަކު އިނގިއްޖެ ތީ ހަމަ ވަރަށް ޑައުން ޓު އާތް މީހެއްކަން އަސްލުގަ. ތެންކް ޔޫ އަނެއްކާވެސް. ދޯ؟ އަދި ދިމާވާނެ ދޯ؟ ދެން އަންނަ ހަފްތާގެ އިތުރު ގެސްޓަކާ އެއްކޮށް، ވަރަށް މަޖާ ވާހަކަތަކަކާ އެއްކޮށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގައި އަދި ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.